Praise the Lord. Now we bring to you the message released by the Lord's servant, Brother Bakht Singh, on 13th November 1968 during the All India Holy Convocation gathering held at Hebron, Hyderabad. The Telugu translator is Brother G.N. Augustine and in Hindi by Brother Archibald Topo from Ranchi. It is a good thing to give thanks unto the Lord and to sing praises on thy name, O Most High. Our living God speak to us through this psalm which is having almost every day. Mana jeevamainatundi devudu mana chaduvutunnatundi dadapuga prati dinamuna ee kirtanalo nundi bhagamlo nundi manato maatladunu gaaka. Mana jeevita parameshwar is bhajan ke dwara jo har dinam pad rahe hain humse baatein kare. Our loving heavenly Father, Premagainama Paralokabu Tandri, in the name of Lord Jesus Christ, our loving Savior, we sing thy praise again and again. Prabhu Yesu Christu, Premagaina Rakshakuni Namamana, Nee Vaipu Mari Mari Mevu Tirigi Chustunnamu. And thus we acknowledge our sufficiency is in thee alone. Aa Vidhamuga Nee Yandu Matrame Maaku Sarina Sthiti Unnadani Oppukonutunnamu. Unless thou wilt speak with us, our gathering here will be in vain. Nuvu maato maatladitene gaani mem ikkada samajamuga kooluta vyardham avunu. And thou wilt touch our lips, tongue and toes, whatever we say will be of no use. Maa pedavulanu naalaka gontakala nuvu taakitene gaani mem palikina edainanu sare upayogam undadu. And thou wilt bring thy word to us from thy throne, our gathering here will not profit anybody. Nee simhasanam nundi nuvu vakyam maaku bayilu padithene gaani మరి ఎవరికైనా ఇక్కడ లాభము కలగదు. ఓ గాడ్ మస్ట్ అపాన్ us. ఓ దేవా నీవు మమ్ము కనికరించు. యు హావ్ నో రైట్ టు వేస్ట్ ద టైమ్ ఆఫ్ దోస్ హూ ఆర్ హియర్. ఇక్కడ చేరిన వారందరి యొక్క సమయమును మేము వ్యర్థము చేయటకు మాకు హక్కు లేదు. ఓ గాడ్ హావ్ మస్ట్ అపాన్ us. ఓ దేవా మమ్ము కనికరించు. మనుష్య మాటలు సహాయము చేయవని ఎరుగుదురు గాక. బట్ వి బిలీవ్ ఇన్ ద లివింగ్ గాడ్. అయితే జీవమగల దేవుని యందు మేము నమ్ముతున్నాము. వి బిలీవ్ ఇన్ ద లివింగ్ గాడ్. ప్రేమ కలిగిన దేవుని యందు మేము నమ్ముతున్నాము. వి బిలీవ్ ఇన్ ద మైటీ గాడ్. బలాజ్యమైన దేవుని యందు నమ్ముతున్నాము. వి బిలీవ్ ఇన్ గాడ్ ఆఫ్ గ్రేస్ అండ్ మర్సీ. కృపా కనికరమగల దేవుని యందు మేము నమ్ముతున్నాము. అండ్ దట్స్ వై వి కాల్ అపాన్ ది అగైన్ అగైన్. అందరి బట్టి మరీ మరీ మేము బలపెడుతున్నాము. ఓ గాడ్ come and visit us. Oh deva nive vachi mamu darshinchu. Come mighty God unto all of us. Oh balajyamaina deva maa andari yodakramu. Oh blessed God show thy mercy unto us. Oh dhanyakaramaina deva nee kanikaramu maaku choopinchu. Even though we have failed thee, we humble ourselves. Devu neela tappipoyina varamainanu tagginchukuntunnamu. Show thy mercy. Baba nee kanikaramu choopinchu. Don't lie any empty from thy presence. Okaraina nee sanidhyamulo vachi chetrato vellakunda cheyumu. We call upon thee to not keeping well. Evaru evaru anarogyam ఉన్నారో వారి కొరకు మొర పెడుతున్నాము. ఎబెనెజర్ అలిస్ ఇన్ గాంధీ హాస్పిటల్ అండ్ ది హాస్పిటల్ లో సోదర్ ఎబెనెజర్ అలిస్ కొరకు ప్రార్థన. ఎంబర్ ఐజక్ సోదర్ ఐజక్ కొరకు అండ్ మిసెస్ ఫానీ మిసెస్ ఫానీ కొరకు సోదర్ లూకాస్ చేస్ సోదర్ లూకాస్ చేస్ కొరకు సోదర్ ఇలాషా సోదర్ ఇలాషా కొరకు ఇస్ ఫానీ హాస్పిటల్ మాని హాస్పిటల్ లో మిసెస్ సుందరమి రాజమండ్రి మరి రాజమండ్రి లో సుందరం కొరకును అండ్
మరి బార్బిక్ ఇన్ ఆఫ్రికా మరి ఆఫ్రికాలో సో బార్బిక్ కొరకును అదర్ అన్ నో టు ఆస్ మరి తెలియకుండా ఉండే తదితరులైన వారందరి కొరకు నవ్ వి ప్రే ఎవ్రీ వన్ బి మెట్ బై ది ఆ విధముగా ప్రతి వారిని సంధించుము మై ఫేత్ వి కమ్ ప్రెషర్ బ్లాడ్ విశ్వాస మూలముగా నీ ప్రశస్త రక్తము కిందకి వస్తు మై ఫేత్ వి మై సేటన్ విశ్వాసం ద్వారా సాతాను బంధిస్తున్నాము వి ప్రే ఇన్ ది నేమ్ ఆఫ్ ద లార్డ్ Psalm 92. కీర్తనలు 92. భయం సహిత బాణమే. Being brought to our attention on the very first gathering of this year's All India Convocation. ఈ సంవత్సరం యొక్క అఖిల భారత సమాజ కూటముల యొక్క ఆరంభ దినము నుండి ఈ వచనము మన ముందుకు చేయబడుతున్నది. ఇస్ అఖిల్ భారత్ పవిత్ర సభకే ఆరంభ కే దినో మే ఏ పద్ హమారే సామ్నే లాయా గయా. దానిపైనే ఈ పరిశుద్ధ కూటములు అన్నిటిలో కూడా మాట్లాడనై ఉన్నామనేటువంటి ఒక క్రమము గాని పద్ధతి గాని దాని కొరకున్నదని మీరు తలంచకూడదు. అవి హమారే సామ్నే కోయి ఫిక్స్ యానికి ప్రోగ్రామ్ నహీ హై కిస్ పద్ కే ఊపర్ బార్ బార్ హమ్ సందేశ దే. వి హావ్ నో ప్లాన్. మాకు అలాంటి ఏర్పాటు ఏమీ లేదు. హమారే సామ్నే కోయి ఇస్కా కిస్ యోజన నహీ హై. ఇన్ ఎవరీ హోలీ కన్వోకేషన్ వి ప్రింట్ దీస్ బ్యాడ్జెస్ విచ్ ఆర్ బోర్న్ బై ద పీపుల్ హు స్టే ఆన్ ది డస్ట్ ఇన్ ది కంపౌండ్. ప్రతి సంవత్సరమున పరిశుద్ధ సమావేశ కూటముల కొరకై ఈ విధముగా మరి ఇలాగ తగిలించుకున్నటువంటి బ్యాచ్ పైన కొన్ని వాక్యములు మేము రాస్తున్నాం. లేకిన్ వచన్ జో యహాన్ పర్ దియే జాతే హై హమేషా పవిత్ర శాస్త్ర బ్యాచ్ మై బ్యాచ్ జో బ్యాచ్ మే జో తగ్నే మే వచన్ దియే జాతే హై పవిత్ర సభా మే హమ్ ఉస్కో ఇస్తమాల్ కర్తే హై. నో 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 నాట్ దట్ వి గివ్ యు బ్యాచెస్ ఫర్ ది కన్వోకేషన్. ఈ పరిశుద్ధ కూటముల కొరకై ఇలాంటి బ్యాచ్లు ఇస్తున్నాము. పవిత్ర సభా మే హమ్ తగ్మే దేతే హై. అండ్ బిఫోర్ వి హావ్ ది బ్యాచెస్ ప్రింటెడ్ వి ప్రే ఫర్ మెనీ మెనీ డేస్ టు ఫైండ్ గాడ్ మెసేజ్ ఫర్ ద బ్యాచ్. ఈ బిల్ల బ్యాచ్ పైన ఏమి వ్రాయవలన దేవుని యొక్క సందేశం ఏమై ఉండునని అచ్చువేయక ముందు చాలా మాసములు ప్రార్థిస్తున్నాం. ఆర్ పవిత్ర సభ ఆరంభ హోనేకి బహుత్ పహలే హమ్ ప్రార్థనా కర్తే హై కి తగ్మే మే కిస్ ప్రకార్ కా వచన్ దియా జా ప్రభు కి ఓర్ సే. ఈవెన్ దెన్ వి డోంట్ నో how that verse is going to be used in the period. అప్పుడు కూడా మరి ఇలాంటి సమయం వచ్చినప్పుడు ఆ వచనమే ఏలాగ ఉపయోగమగున అనేది కూడా మేము ఎరగము. అరమ్ల జాంతే వి నహీ హై కి ఉస్ సమయ మే యే వచన్ కిస్ ప్రకార్ సే ఉపయోగ కియా జాయేగా. When we begin the convocation, we pray together again, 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 O Lord, show thy plan and thy message. పరిశుద్ధ కూటములు ఆరంభించిన తర్వాత మళ్ళీ మళ్ళీ తిరిగి తిరిగి ప్రార్థిస్తూ ప్రభువా నీ వర్తమానము సందేశము మాకు ఏమై ఉండురా ఎవరు వర్తమానికులై ఉందిరా అని ప్రార్థిస్తూ వస్తాం. ఆర్ సభ ఆరంభ హోనేకి బాద్ పహలే హమ్ లోగ్ బార్ బార్ ప్రార్థనా కర్తే రహతే హై కి ప్రభు అప్నా వచన బతాయ అప్నే సేవకో కో బతాయ ఔర్ అప్నీ యోజనా బతా సభా కే లియే. వి డోంట్ నో హూ ఇస్ గోయింగ్ టు స్పీక్ దట్ డే. గనగనే ఆ దినమున ఆ కూటములో ఎవరు మాట్లాడనై ఉందరో ప్రసంగించేది ఎవరో మాకు తెలియనే తెలియదు. అరవలో జాంతే వినయ్ హై కి సభా కే లియే వ్యక్త కౌన్ హోంగే. ఓన్లీ గో డే బై డే. దిన దినమునే మేము దానిని యోచిస్తూ ఉంటాం. లేకిన్ ప్రతి దిన కే లియే హమ్ గ్వాయ్ ఢూంఢతే రహతే హై. బస్ మోదర్ ద హోలీ స్పిరిట్ హస్ బీన్ కన్స్ట్రైనింగ్ us again again to bring you the very same text from God's word. అది ఏదో ఒక విధముగా పరిశుద్ధాత్మ దేవుడు అదే వచనం యొక్క వాక్యమునే మీ ముందుకు తేవడానికి ప్రేరేపిస్తూ ఉన్నారు. లేకిన్ పవిత్రాత్మ హమేషా ఉసీ వచన్ కే ఆధార్ పర్ ఓ వచన్ కి ప్రేరణ దేతా రహతా హై ఇన్ దినో మే ఇన్ దినో మే దేతా రహతా హై. అండ్ దట్స్ వై వి బిలీవ్ దిస్ ఇస్ గాడ్ వర్డ్ టు us దిస్ డే. అందును బట్టి ఈ దినముల కొరకు ఇది దేవుని వలనైనటువంటి వాక్యమని నమ్ముతున్నాము. హరిశిల హమే విశ్వాస్ హోతా హై కి ఇన్ దినో కే లియే పరమేశ్వర్ కా యహీ వచన హై. ఐ హావ్ ఎ వెరీ హంబ్లీ రిక్వెస్ట్ యు Please write these words upon your heart. గనగనే బహు వినయముతో మేము మిమ్మల్ని బతిమాలుచున్నాము
దయచేసి ఈ మాటలను మీ హృదయములపై వ్రాసుకునండి. ఇట్లే బడే దీనతాక్ పూర్వక్ వినయ కర్తే హే కిన్ వచనో కా అప్నే హృదయ మే లిఖ్ లీజియే. హౌసెవర్ యు ఆర్, మీరు ఎవరైనానో సరే, ఐ హావ్ కోరి క్యో నో హో, అవర్ లవింగ్ గాడ్ వాంట్స్ యు టు బికమ్ లైక్ ఏ ఫ్లరిషింగ్ ఫుడ్ బేరింగ్ ఫామ్ ట్రీ. మన ప్రేమ కలిగిన దేవుడు ఫలించుతూ వర్ధిల్లుతూడినటువంటి సమాల ఖర్జూర వృక్షం వలె ఉండవలనని కోరుతున్నాడు. మారా ప్రేమి పరమేశ్వర్ చేత కమేసే ఏకే ఫలదారి పడనే వాలే ఖజూర్ కే పేడ్ కి నాయి పాయే. హూ షల్ బి ఆర్, మనం ఎవరమై ఉన్నను సరే, క్యా హమ్ లోగ్ కోయి భీ క్యో నా హో, నాట్ ఆర్డినరీ ఫామ్ ట్రీ, ఏ ఫామ్ ట్రీ విచ్ ఇస్ ప్లాంటెడ్ ఇన్ ద హౌస్ ఆఫ్ లివింగ్ లవింగ్ మైటీ గాడ్. ఇది ఒక సామాన్యమైనటువంటి సమాల వృక్షము కాదు, ప్రేమ కలిగిన జీవము కలిగినటువంటి దేవుని యొక్క ఆవరణంలో నాటబడినటువంటి వృక్షం అయి ఉన్నది. అరే కోయి మామూలి ఖజూర్ కా పేడ్ నే లేకిన్ ఓ ఖజూర్ కా పేడ్ జో జీవతే ఔర్ సామర్థి ఔర్ ప్రేమి పరమేశ్వర్ కే ఘర్ మే రోపా జాతా హై. ఈవెన్ దో సమ్ ఆఫ్ యు మే హావ్ నెవర్ సీన్ పామ్ ట్రీ, మీలో ఒకవేళ కొందరు సమాల వృక్షము ఖర్జూర వృక్షము చూడకుండా ఉండి ఉండవచ్చును. హో సక్తా కి ఆప్ మే సే కిత్నే ఐసే హై జిన్హోనే ఖజూర్ కా పేడ్ కభీ దేఖా భీ నహీ హో. ఐ యామ్ ష్యూర్ యు మస్ట్ హావ్ ఈటన్ ద డేట్ ఆల్సో. ఒకవేళ కొందరు ఆ ఖర్జూర ఫలము కూడా తిని ఉండకపోవచ్చేమో. హో సక్తా కోయి కోయి ఖాయే భీ నహీ హోంగే. అనేక భాగంలో అది సామాన్యంగా ఉన్నది. దునియా కిత్నే కిత్నే దేశో మే ఖజూర్ కా ఫల్ బిల్కుల్ యు మామూలీ సామాన్య ఫల్ హై. దేశ్ కెన్ బి ప్రిజర్వ్డ్ ఫర్ మెనీ మెనీ మంత్స్. ఈ పండ్లు సంవత్సరం యొక్క చాలా దినముల వరకు భద్రము చేసి అనేక స్థలంలో దాన్ని అమ్ముతూనే ఉంటారు. ఏ ఫలైసా జిస్కో బహో దిన్ తక్ హమ్ రఖ సక్తే హై ఔర్ ఇస్లియే వో యహాన్ వో బేచా భీ జాతా హై. ఈవెన్ నోటిస్ రైట్ ఫ్రమ్ ద రూట్స్ ఆఫ్ ద ట్రీ టిల్ ది టాప్ ఆఫ్ ద ట్రీ ఎవ్రీ ఫలం ఇస్ యూస్ఫుల్. మీరు గమనించగలిగితే ఈ చెట్టు యొక్క అడుగు చివరి అడుగు భాగం మొదలుకొని మరి కొస భాగం వరకు దాని యొక్క ప్రతి భాగము కూడా ఉపయోగపడును. ఏడ్కి నీచే సౌసే ఊపర్ చోటి తక్ సబ్ హిస్సా కామ్ మే ఆతా హై నథింగ్ కియా జాతా హై నథింగ్ ఇస్ వేస్టెడ్. దానిలో ఏదియును వ్యర్థం అవనది లేదు. ఇస్ పేడ్ కా కోయి హిస్సా బర్బాద్ నహీ కియా జాతా. ద రూట్స్ అండ్ ద ట్రంక్ అండ్ ద లీవ్స్ అండ్ ద ఫ్రూట్ ఎవ్రీథింగ్ ఇస్ యూస్ఫుల్. ఆ చెట్టు యొక్క వేరులు మురాను ఆకులు ఫలములు అన్ని ఉపయోగపడినవి. జడ కయ్యే చే ధడ కయ్యే చే పత్తే కయ్యే చే ఫల్ కయ్యే సబ్ కామ్ ఆతే హై. ఈవెన్ ద స్టోన్ ది ఆఫ్ ది డేస్ సీడ్ ఆర్ యూస్ఫుల్ టు. మరి ఆ ద్రాక్ష ఖర్జూర పండులో ఉన్నటువంటి విత్తనము కూడా ఉపయోగం అవునది. యాతకి ఖజూర్ కే ఫల్ కా జో బీజ్ హోతా హై ఉస్కా భీ ఇస్తమాల్ హోతా హై. దే గ్రౌండ్ ఇట్ ఇంటు పౌడర్ అండ్ ఫీడ్ ద కామెల్స్. దానిని పొడిగా చేసి అది ఒంటెలకు తినిపించారు. ఉస్కే బీజ్ కో పీస్ కర్కే వో ఊటోం కే లియే భోజన్ తయార్ కియా జాతా హై. యు ఫైండ్ హౌ ది కామెల్ హావ్ టు ట్రావెల్ ఇన్ డెజర్ట్ ఫర్ మెనీ మెనీ మైల్స్ విత్ దేర్ ఇస్ నో ఫుడ్ ఆఫ్ ఎనీ కైండ్. మీకు తెలియలేమో ఎడారులో ప్రయాణము చేయనప్పుడు చాలా దినముల వరకు నీళ్లు ఆహారం లేకుండా అది ప్రయాణములు చేయను. మనం దేఖతే కి ఊడ్ ఐసే జానవర్ హై జో బినా ఆహార్ కే మరో భూమి మే మీలో మీల్ తక్ చల్తే హై. అగైన్ యు ఫైండ్ ద లీవ్స్ ఆఫ్ ద ట్రీ రిమైన్ గ్రీన్ ఫర్ ఆల్ ది ఇయర్స్. మరి ఆ చెట్టు యొక్క ఆకులు కూడా సంవత్సరం అంతటిలో పచ్చగానే ఉండును. ఆ ఖజూర్ కే పత్తే జో సాల్ భర్ హరే కే హరే రాతే హై. ఇన్ బేబీ ఏ కోల్డ్ వెదర్ ఆర్ హాట్ వెదర్ అది తలి సమయము గాని లేక వేసవి కాలము గాని సండే కాలమే చే గ్రీష్మ కాలమే మేబీ స్టార్మీ వెదర్ అదర్ వెదర్. ఒకవేళ తుఫాను వంటి శీతోషితులు గాని ఇతరమైన శీతోషితులు గాని ఆంధీక సమయం హో చే కిసి సమయం హో హరే రాతే హై. ద లీవ్స్ రిమైన్ గ్రీన్ దాని ఆకులు ఎల్లప్పుడూ పచ్చగానే ఉండును. పత్తే హమేషా హరే రాతే హై. అండ్ ద ట్రీ గోస్ ఆన్ యీల్డింగ్ గుడ్ ఫ్రూట్ టిల్ ది ఎండ్. ఆ చెట్టు చివరి పర్యంతము మంచి ఫలములే ఫలించును. ఆర్ పేట అంత ఫల్ దేతే రాతా హై. దట్ బికమ్ ఓల్డ్ అది ఎప్పుడు కూడా మరి వృద్ధి ఉద్దత్వంలోనికి లేక అది పెరిగిపోయేది కాదు. ఆ పేడ్ బుఢా భీ హో జాయే. దట్ బికమ్ ఓల్డ్ అది ఫలములు ఫలిస్తూ ఫలిస్తూ ఫలించేదిగానే ఉండును. ఫల్ దేతే జాతా హై. అండ్ ఆల్సో గోస్ ఆన్ యీల్డింగ్ ఫర్ మెనీ మెనీ ఇయర్స్. అంతే కాదు సంవత్సరముల కొలది అది ఫలించును. ఆర్ బహుత్ వర్షో తక్ ఫల్ దేతా రాతా హై. ఇవన్ దేర్ బి నో రెయిన్ నో
yet it goes on yielding. Vagavela varsham lekapoyina neeru lekapoyina inkanu adi palistune undunu. Agar varsha naviyo tobhi phal detai rehta hai. It is a wonderful tree. Adi anta adbhutamaina atvanti vrukshamu. Oh, adbhut vriksha hai. It is the only tree which provides some shade and some comfort, some enjoyment to travel in desert for many, many miles. Isaka yadarulo aneka maila koladi aar ప్రయాణములు చేసే సమయములో ఆదరణగాను ఆశ్రయముగాను నీడగాను మరి ఉత్సాహముగా ఉండుటకై సహాయం చేసే అది ఒకే ఒక వృక్షము. ఏ కైసా పేడ్ హై జమీలో మేల్ పైదల్ చల్లే వాలే మరి భూమికి యాత్రియోకో శీతలత ఔర్ శాంతి ప్రదాన్ కర్తా హై. దట్స్ వై అవర్ గాడ్ వాంట్స్ అస్ ఫర్ యు అండ్ మీ టు బి లైక్ ఎ ఫ్లరిషింగ్ ఫ్రూట్ బేరింగ్ palm tree. అందును బట్టి మన ప్రేమగల దేవుడు నేను నేలను అట్లు వర్ధిల్లుతూ ఫలించుతూ ఎదుగుతున్నటువంటి సమాల వృక్షమును పోలి ఉండాలని కోరుతున్నాను. ఐసే పరమేశ్వర్ చాతా కమే సే లలాతే హే ఫలదాయి ఖజూర్ కే వృక్ష పాయే జాయే. అలనే వి సా హౌ ద మీనింగ్ ఫ్లరిష్ ఇన్ బైబిల్ మీన్స్ ఇంగ్లీష్ మీన్స్ సక్సెస్ and prosperity. మొన్నటి దినమున మనము చూసినప్పుడు ఇంగ్లీష్ భాషలో ఉన్నట్లుగా వర్ధిల్లడము అనే పదములు ఎట్లు విజయము మరి విస్తరించి వర్ధిల్లుట అనే రెండు భావములు బైబిల్ లో చూసినాం. ఆర్ దూసరే దిన హమ్ ఇస్ బాత్ కో దేఖ్ రహే థే లహలానే కా మత్లబ్ క్యా హై ఉస్కా మత్లబ్ హై సఫలత ఔర్ ఉన్నతిశీల్ సక్సెస్ అండ్ ప్రాస్పెరిటీ విజయము వర్ధిల్లడము అయ్యే విజయ కా జీవన్ ఔర్ ఉన్నతిశీల్ జీవన్. As you see in Joshua and chapter 1 and verse 8. యోషువా గ్రంథము మొదటి అధ్యాయము 8వ వచనములో కనబడుతుంది. యోషువా 1 6వ పాతే హై. And that is 8వే. ఏక దది కామన్ డిజైర్ ఇన్ ఎవరీ మ్యాన్స్ హార్ట్. అది ప్రతి మానవుని యొక్క హృదయములు సహజమైన కోరిక. ఏ విచార్ హరేక్ మనుష్య సామాన్య విచార్ హై. సక్సెస్ and prosperity. విజయం ఉన్నవల వర్ధిల్లవలను. However you may be, I am sure, you must have an attitude that sometime or other. మీరు ఎవరైనా సరే ప్రతి వారు కూడా ఎప్పుడో ఒకప్పుడు ఇలాంటి కోరికను కలిగి ఉండవలను. పిల్లలైన వారు తమ పరీక్షలో విజయం పొందగలరు. మరి వారు చాలా కష్టపడి చదవకపోయినను పిల్లలు కష్టపడి పఠించి సిద్ధపడకపోయినప్పుడు ఇక్కడ అక్కడ ఎల్లప్పుడు ఆటలాడుతూ ఆడుతూనే ఉన్నారు. పరీక్షలకు ముందు రెండు దినముల ముందు పగలంతా రాత్రి అంతా మధ్యరాత్రి వరకు చదువుతూ ఉంటారు. మరి వారి యొక్క ఆ కాగితం పైన ఒక సున్నగా వచ్చినప్పటికి యోగ్యత లడ్డు పాజాస్ అయినప్పటికీ జయమే కావాలని కోరరు. లేకిన్ తోబీ ఓ జయ పానా చాతు తీన్ హోనా చాతే దే హావ్ ది ఫాల్స్ హోప్. వారి నిరీక్షణ సరి అయింది కాదు. వారికి అందర జూఠీ ఆశ రహతీ హై. మేబీ ది ఎగ్జామినర్ మే బి వెరీ కైండ్ అండ్ గివ్ మీ పాస్ మార్క్ 30%. ఒకవేళ మరి ఎగ్జామినర్ పరీక్షించేవాడు దయ చూపించి ఒకవేళ పాస్ చేయడానికి 30 marks అయినా ఇస్తారేమో. హో సక్తా హై కి పరీక్షక్ దయాలు హోంగే ఔర్ హమ్కో ప్రతిశత్ పాస్ మార్క్ ప్రతిశత్ 30 దే దే. అండ్ సమ్ పే యాక్చువల్లీ గివ్ బ్రైబ్ టు ఎగ్జామినర్ ఆల్సో సమ్. కొందరు తల్లిదండ్రులు ఆ కాగితములు పరీక్షించే వారికి కొంచెం లంచం కూడా ఇచ్చేవారు. కవి పరీక్షకం కో ఘోష్ భీ దే దేతే హై. Sometimes they give cash, sometimes they give fruits. కొన్ని సార్లు డబ్బు ఇస్తారు, కొన్నిసార్లు పండ్లో ఫలాలో పంపిస్తారు. ఘోష్ కే తౌర్ పర్ కవి ఫల్ దే దియా చాహే కవి పైసా దే దియా. ఇవి ది క్రిస్టియన్ టీచర్ దే గివ్ బ్రైబ్ ఆన్ క్రిస్మస్ డే ఈస్టర్ డే. మరి క్రైస్తవ ఉపాధ్యాయులు అయితే క్రిస్మస్ దినమో లేక ఈస్టర్ దినమో వారికి తెచ్చి లంచమో ఏదో ఇస్తారు. అగర్ మసీ పరీక్ష ఖాయే తో ఈస్టర్ మే చే క్రిస్మస్ మే కుచ్ ఘోష్ దే దేతే హై. హిందూ టీచర్ దే గివ్ ఆన్ దివాలి డే. మరి హిందూ టీచర్లు అయితే దివాలి దినాలను ఏదో ఒక దినాన తెచ్చిస్తారు. మరి అగర్ పరీక్ష హిందూ అయితే దివాలి ఆర్ కోయి త్యోహార్ మే ఘోష్ దే దేతే హై. ఎందుకు
they want success. వారికి విజయం కావాలి. ఓ విజయపాల చాతే. Even though they don't deserve it. వారు దానికి యోగ్యులు కాకపోయినను సరే. యోగ్యుడికి యోగ్యమే హైవే నై. They want success. వారు జయం కోరుతున్నారు. ఓ విజయపాల చాతే. They common desire. In every man's heart. అది ప్రతి మానవుని హృదయములో సామాన్యముగా ఉండే కోరిక. హరేక్ మానవ హృదయమే సామాన్య ఇచ్ఛ హై. సేమ్ వే యు వాంట్ ప్రాస్పెరిటీ. అదే విధముగా నీవు వర్ధిల్లు కూడా కోరదు. హరిసితరాసే ఆప్ ఉన్నతి చాతే హై. If you are earning now 35 rupees per month. ఒకవేళ ఇప్పుడు నీవు నెలకు 35 రూపాయలు సంపాదిస్తుంటే. అగర్ మైనే ఆప్ 30 రూపాయ పాతే హై వేతన్. You want 45 months. 45 నెలకు కావాలనుకుంటావు. ఆప్కు ఇచ్చా హోగి 45 రూపాయ పాయే. Do you give 45? 45 నీకు ఇస్తే. అగర్ 45 రూపాయ మిల్ రహే హై. 155 రూపీస్. 55 రూపాయలు కోరుతావు. ఆప్ 55 రూపాయ చాహే. You give 55 రూపాయలు. 55 రూపాయలు నెలకు దొరికితే. ఆప్ 55 రూపాయ అగర్ మిలే. You want 75 రూపీస్. 75 రూపాయలు కోరుతావు. 75 రూపాయ. We give 75 per month. 75 నెలకు దొరికితే. 75 మిలే. 105 రూపాయలు. 105 రూపాయలు కోరుతావు. ఆ 105 రూపాయలు చాహే. Then you want 200 రూపీస్. అప్పుడు 200 రూపాయలు కావాలి. ఆ ఆప్కు 200 రూపాయలు. Then 500. తర్వాత 500 రూపాయలు కావాలి. 5000. తర్వాత 3000. 3000. 5000. 5000. Never satisfied. Never satisfied. Never satisfied. ఆయనకి ఇంకా తృప్తే లేదు. అవి సంతృప్తి నే హోంగే. నీకు వర్ధనము కావాలని కోరుతున్నావు. వివాహం చేసుకుని ఆరంభించినప్పుడు వైవాహిక జీవన ఆరంభం కర్తే ఓ గాడ్ గివ్ అస్ ఓన్లీ వన్ రూమ్ అండ్ ఫర్నిచర్. ఓ దేవా, మాకు ఒక్క గది దొరికి కొంచెం సామాన్ ఉంటే చాలు. ఆయ్ పరమేశ్వర్, ఏ కమరా ఆర్ థోడా సా మేజ్ కుర్చీ దే దే. అవర్ 2 ఇయర్స్ 2 సంవత్సరాల తర్వాత లార్డ్ గివ్ అస్ 2 రూమ్స్. ప్రభువా, 2 గదులు మాకు కావాలి. సాల్ కే వాల్ క్యా కహతే హై పరమేశ్వర్, హమ్కో 2 కమరా దే దే. అండ్ 1 టేబుల్ 1 చైర్. ఒక్క బల్ల ఒక్క కుర్చీ ఉంటే చాలు. ఏక్ కుర్చీ ఆర్ ఏక్ మేజ్. ఆఫ్టర్ ఫ్యూ ఇయర్స్, కొన్ని ఏళ్ళ తర్వాత సోబాత్ లార్డ్ గివ్ 2 మోర్ రూమ్స్. ప్రభువా, ఇంకా 2 గదులు కావాలి. 2 కమరా చాయే. అగైన్ యు ఫైండ్ సేమ్ ఆర్. మళ్ళీ అదే విధముగా నీవు కోరుకుంటావు. ఆ రీతి తరసే బాత్ చల్తీ హై. సో ఇన్ బిజినెస్ టైం యు వాంట్ ప్రాస్పెరిటీ. వ్యాపారములో గాని నీ జీవితములో గాని నీవు విజయ వర్ధిలను కోరుతూ ఉంటావు. సాయక్ జీవన్ మే ఆప్ చాతే హై కి ఆప్కి ఉన్నతి హోతీ చలి జాయ్. అగైన్ యు ఫైండ్ నెవర్ సాటిస్ఫైడ్. అయినప్పటికీ ఇంకా నీవు తృప్తే చెందవు. లేకిన్ ఇన్ బాతుం కే హోతే భీ ఆప్ దేఖేంగే కి ఆప్కో కోయి సంతుష్టా నహీ హై. యే గాడ్ వర్డ్ ఇస్ టెల్లింగ్ అస్. ఇక్కడ దేవుని వాక్యం మనకి ఏమి చెబుతుంది? వచన సే సిఖాతే హై హౌ టు హావ్ ఏ ట్రూ సక్సెస్ ఎట్లు నిజమైన విజయము, నిజమైన రీతిగా వర్ధిల్లడము మన కలుగును. సచ్చీ విజయ ఔర్ ఉన్నతి కైసే మిల్ సక్తి హై హమ్. ది ట్రూ సక్సెస్ విల్ గివ్ యు ఎవర్లాస్టింగ్ జాయ్, ఎవర్లాస్టింగ్ పీస్. నిజమైనటువంటి జయము మీకు శాశ్వతమైన సమాధానము, శాశ్వతమైన సంతోషం ఇస్తును. జో సచ్చీ విజయ హై ఉస్కే ద్వారా ఆప్కు సనాతన శాంతి ఔర్ ఆనంద్ మిలేగా. ఎస్ సేమ్ వే ద ట్రూ ప్రాస్పెరిటీ will give you full satisfaction. అదే విధముగా నిజమైనటువంటి వర్ధిల్లడము నీకు వాస్తవమైన తృప్తిని ఇస్తున్నది. హరిషి ప్రకాశ జో సచ్చి ఉన్నతి హై ఆప్కో పూరి సంతుష్ట దేగి. And that will be for eternity. అది నిత్యత్వమునకు ఆధారము. సనాతన కాలం కే లియే. And yet how foolish we are in not receiving that gift of God. అట్లైనప్పటికీ మనము ఆ దేవుని యొక్క వరములు పొందకుండా ఎంత బుద్ధిహీనులమై ఉన్నాము. నమ్మలో కైసే మూడే ఖైకి పరమేశ్వర కైసే ప్రధానం సే రహిత హో జాతే హై. సిమిలర్లీ బై హావింగ్ దట్ గిఫ్ట్ ఆఫ్ గాడ్. అదే విధముగా దేవుని యొక్క వరమును మనం పొంది ఇసి ప్రకార సే పరమేశ్వర కే ప్రధానం కో పా కర్కే వి బికమ్ వెరీ వెరీ ఫ్రూట్ఫుల్ లైక్ ఏ పామ్ ట్రీ. మనము ఆ సమార వృక్షము వలె బహు ఫలభరితములుగా చేయబడదు. ఖజూర్ కే పేడ్ కే సమాన్ అతి ఫలదాయ వృక్ష బన్ జాతే హై. దట్ హస్ ద రూట్స్ అండ్ ద ట్రంక్ అండ్ ద లీవ్స్ అండ్ ద ఫ్రూట్ ఆఫ్ ద ట్రీ ఆర్ ఫుల్లీ యూస్ఫుల్. ఏ విధముగా నథింగ్ వేస్టెడ్. ఏ విధముగా ఆ వృక్షము యొక్క వేరులు, మ్రాను, కొమ్మలు, ఫలములు ఏది వ్యర్థము కాకుండా ఉపయోగము లగును. ఖజూర్ కా వృక్ష చాహే జడ్ హో, చాహే ధడ్ హో, చాహే పత్తే హో, ఫల్ హో, కోయి భీ బేకార్ నహీ హోతే హై. అండ్ దట్స్ హౌ అవర్ లైఫ్ కెన్ బి. అదే విధముగా మన జీవితములు కూడా ఉండును. ఖజూర్ సే హమారా జీవన్ భీ, అవర్ టైమ్, అవర్ మనీ, ఎనర్జీ కెన్ బికమ్ fully fruitful. Mana samayamu, nothing wasted. Mana samayamu, mana dravyamu, mana shakti edilu vyardham gaakunda sampurnamainatvanti phalavantamagunu. Ee prakar se hamara samay, hamari samar,
और हमारा पैसा और भी बेकार नहीं होगा. Count the word of God. देवली वाक्य अनुसार होगा. परमेश्वर के वचन अनुसार. The Lord just died. When they were filled, he said unto disciples, gather out of the fragments that remain, that nothing be lost. He says, nothing be lost or wasted. ఇక్కడ ఇంగ్లీష్ భాష ప్రకారము తెలుగులో కూడా నష్టపడకుండా వ్యర్థము కాకుండా అనేది ఉన్నది. యా లిఖా హై కి కుచ్ ఖోయా నే జా బర్బాద్ నా హో. యు సీ హౌ అవర్ లార్డ్ జీసస్ డైడ్ హస్ ఫెడ్ ద మల్టిట్యూడ్ విత్ బాడీ లోఫ్ అండ్ టు ఫిషెస్. సో ఏని మన ప్రభువైన యేసుక్రీస్తు ఇక్కడ ఉన్నటువంటి సమూహములను కొన్ని ఎవర రొట్టెలు కొన్ని చేపలతో ఎట్లు వారికి తృప్తి కలిగించారు. ఐసా మారే ప్రభు యేసు మసీహ నే భీడ్ కో పాంచ్ రోటి ఔర్ దో మచ్లీ సే తృప్తి కియా. ఇట్స్ ఓన్లీ బార్లే లో. అవి ఎవర రొట్టెలు మాత్రమే. ఓ జౌ కి రోటి థీ. యు నో ద బార్లే ఇస్ ద మోస్ట్ పూర్ మ్యాన్స్ ఫుడ్. ఈ ఎవర అనేటువంటి ధాన్యము చాలా పేదవారి యొక్క భోజనం. ఆర్ యే జౌ హై దరిద్ర లోగో కా ఖానే కి చీజ్ హై. ఇఫ్ ఎనీవన్ ఇన్ దేర్ ఎక్స్ట్రీమ్ పావర్టీ ఇఫ్ పాసిబుల్ they were never eat barley. చూడండి, చాలా దారిద్ర్యములు ఉండినప్పటికి అనేకులు ఈ ఎవరను తినరు. యానికి దరిద్ర హోనే పర్ భీ యే జావ్ నహీ ఖాతే హై. ఇట్స్ ఓన్లీ వెన్ దే గెట్ ఫామిన్ ఓన్లీ దెన్ దే విల్ బి కంపెల్డ్ టు ఈట్ బార్లీ లో. ఎప్పుడైతే కరువు క్షామం వచ్చి కష్టమైన దినములను ఈ ఎవర అనే ధాన్యమును ఉపయోగిస్తారు. జబ్ అకాల్ హో జాయే తబీ వే యే జావ్ కి రోటీ ఖానే కే లియే బాధ్య కియే జాతే హై. దోస్ ఆర్ వెరీ వెరీ పూర్. చాలా పేద ప్రజలుగా ఉండేవారు ఈ ఎవర రొట్టెలు చేసుకుని భుజిస్తారు. దరిద్ర హై వే జావ్ కి రోటీ ఖాతే హై. అవర్ లార్డ్ హస్ ద మల్టిట్యూడ్ దట్ డే మన ప్రభు ఆ దినమున సమూహములకు భోజనం వడ్డించినప్పుడు ఆ ఎవల రొట్టెలే పంచిపెట్టినాడు. మరే ప్రభు నే స్టిన్ జాబ్ కి రోటీ సే భీడ్ కో తృప్తియా. దే హస్ నో లీవ్స్ టు ఫీడ్ దెం ఫర్ ద బ్రెడ్ ఆర్ ఎనీ ప్లేట్. మరి అక్కడ ఆ రొట్టెలు వారికి వడ్డించినకు వారికి ఇస్తరాకులో లేకపోతే గిన్నెలో ఏమి లేవు. అక్కడ ఓ రోటీ ఖిలానే కి లియే నా కోయి ప్లేట్ థా ఆర్ నా కోయి పత్తల్ థా. వెన్ ఈటింగ్ ద బ్రెడ్ the crumbs were falling on the ground. Mari vara mukkalu teesukoni tine kolavi oka vela rottulu tinetappudu konni mukkalu kinda padipoyinavi. So khate the to tukda ban jata gir jata wo bhi kha lete. And no the fell ground. So khate the to tukda gir jate. All these tiny fragments were falling on the ground. Aa chinna chinna mukkalu mukkalu kinda padtu vachinavi. Ye chote chote roti ke tukde zameen par girte jate the. When they were filled వారు తృప్తి పొందిన తర్వాత మన ప్రభువైన యేసుక్రీస్తు శిష్యులకు తలవిచ్చినాడు. ప్రభు యేసునే అప్నే చేలోం కో ఆదేశ్ దియా. గో అండ్ గ్యాదర్ ద ఫ్రాగ్మెంట్స్. మీరు వెళ్ళి ఆ ముక్కలన్నీ కూర్చండి. జాకర్కే సబ్ టుకుడే బటోర్లో. దట్ నథింగ్ బి లాస్ట్. ఏది నష్టపడకుండా పోగు చేయండి. ఆకి కుచ్ బి నష్ట నా కియా జాయ్. నా ఓన్లీ ఫ్రాగ్మెంట్స్ ఆఫ్ ది బాడీ లో. మరి ఆ ఎవర రొట్టెల యొక్క ముక్కలే. జో టుకుడే బతికే ఓ తో జావ్ కి రోటియా హీ థీ. I have no use. అవి ఉపయోగమునకు రావు. పోయి కామ్ అయితే. Yet Lord is saying, go and gather them. అయినప్పటికీ మన ప్రభు అంటున్నాడు, పోయి వాడిని పోగు చేయండి. అవే ప్రభు కాస్తే కి జాకర్ కింకో బటోర్లో. Now what happened to those segments? మరి అట్లయితే ఆ పోగు చేయబడిన ముక్కలన్నీ ఏమైపోయినవి? ఆగు టుక్రో కో క్యా హువా? Where did they go? ఎక్కడ పోయినవి? కహాన్ గయే? They can't remain there for the birds. మరి అక్కడ పక్షుల కొరకై వదిలిపెట్టలేదు. చిడియోకి నువ్వు పడే నీ రే. Otherwise, why waste time in gathering them? లేకపోతే వాటిని పోగు చేయడంలో సమయం ఎందుకు వ్యర్థం? మళ్ళీ క్రోక్ ఇకట్టా కర్నే మే సమయ బర్బాద్ క్యో కర్నా? Our Lord said, gather them. మన ప్రభువే చెప్పినాడు, వాటిని పోగు చేయుడి. ప్రభువునే కహా ఉంకో బటోర్లో. Don't waste them. వాటిని నష్టము చేయకండి. Where did they go? ఎక్కడ పోయినవి? ఆఖిరి కహా గయే? The multitude was Lord for 3 days. Mariya samuhamulu prabhu daggara 3 dinamulu unnaru. Ye bheed 3 dinam se saath rahe. And they went back home. Var tama illaku velli poyaru. Ghar laut gaye. They had to meet angry mother, angry father, angry husband,
ఇప్పుడు వారి ఇంట్లోకి పోయిన తర్వాత కోపముతో కనిపెడుతూ వారి కొరకు ఎదురుచూచే తల్లిదండ్రులు, భార్యలు, పిల్లలు, అలాంటి వాళ్ళందరినీ ఎదుర్కోవాల్సింది. ఘర్ లోటనే పరుకో అప్నే క్రోధిత మా చాహే పతి ఆ పత్ని సే ములాకత్ కర్నా తో హువా మేరే ఉల్ఫుల్తి దే ఎక్కడ లే మోర్దిన వలు అరే దీన్ దిన్ కా రహే యు ఫర్గాట్ యువర్ హోమ్ నీ ఇల్లు మర్చిపోయినా అక్కడ భూల్ గే యు ఫర్గాట్ యువర్ షాప్ నీ దుకాణం మర్చిపోయినా దుకాణం భూల్ గే యు ఫర్గాట్ యువర్ వైఫ్ నీ భార్యను మర్చిపోయినా పత్ని కో ఐ యువర్ చిల్డ్రన్ నీ పిల్లలు మర్చిపోయినా బచ్చం కో భూల్ గే హే వర్ యు ఎక్కడ పోయినా ఐ గే దే 3 డే 3 దినములు ఇన్ దే ద కహా దే జైపూర్ దాకా మిన్న మప్ అప్పుడు ఆ ముక్కలు తీసి మూతిలో పెట్టారు ప్లీజ్ సీ ఫర్ యువర్ సెల్ఫ్ ఇదిగో మీరే చూడండి ఏమైందో యహా పర్ దేఖ్తే హై That's where we have been. Akkarane manamu namo. Ayayulo lakya. Because those fragments were blessed melodious eyes. Aa mukkalu prabhu ni yesu christu varana aashirvadinchabadinavi ganaka. Lekin tukron ko prabhu ki or se aashish mili thi. They became more tasty than biryani sir. Avi biryani kante inka ruchikaramulai poyinavi. Biryani se adhik ruchikar ho gaye. He might part is. Na tarampe managa. Aneka tatpar ye hai. The Lord used eyes. Does not like wasted prabhu aina yesu christu nasta pade darini kore vaadu kaadu yesu barbaadi nahi chahte hain but how many of us waste our time every day waste our money every month our energy almost every day aithe manalu endarendaramu mana samayamu dinadinam vyardham chestunnamu mana dravyamu nela nela vyardham chestunnamu mana yaka shakti avatu ellapudu vyardham barustunnamu roz roz ke jeevan mein kitna hum log samay barbaad karte hain mahine mahine paise barbaad karte hain aur apni shakti ko bhi barbaad karte hain generally I see people serving food in congregation time sadharanamaga parishuddha kutumbala yaka samayamulo mari bhojanam vadinchedi manushulu chustuntam paitra sabhaki dinam dekhte logo ko bhojan vaadte hue and some people say please give me little more kondal antaru inka koncham ekkuvi inko kitne log kahte aur thoda sa still more inka koncham ekkuvi aur thoda sa but when they start eating aithe va dinarambhinchinappudu ana shuru karte hain stomach says kadupu antundi aur to pet kahe I am full nindipoyindi mai bhar gaya they go on struggling vaare vo poraadtane untaru chalte jaate hain the master says appudu yajamanudu antadu malli katta hai samay stomach take it more it's free na kadupu tinu idu aarle urikine pettnadu tinu mum petta nilra అయితే కడుపు ఏమంటుంది యజమానా వద్దు చాలా విచారం అండి నా మీద కొంచెం కనికరం పెట్టండి They leave behind the food. అప్పుడు ఆ అన్నము వదిలిపెడుతున్నారు ఆ జూఫా భోజనం చోడ్ దేతే ఇట్ ఇస్ వేస్టెడ్ వ్యర్థం అయిపోయి ఈ బర్బాదీ హే దే డోంట్ నో ఇట్ అది వారు ఎరగరు జానతే నహీ హై జస్ట్ యాస్ మెనీ పీపుల్ వేస్ట్ దేర్ ఫుడ్ దట్ వే ఆ విధముగా ఎట్లు ఆ భోజనం వ్యర్థం చేస్తారు ఆ ఇసీ తరహ కిత్నే అప్నే భోజన్ కో బర్బాద్ కర్తే హే సేమ్ వే దే వేస్ట్ దేర్ టైమ్ ఎవరీ డే అండ్ మనీ ఎవరీ డే అదే విధముగా వారి యొక్క సమయమును కూడా దినదినం వ్యర్థం చేస్తున్నారు వారికి ఉండే ద్రవ్యమును కూడా వారు వ్యర్థపరుస్తున్నారు ఎందరు మనుషులు తమ యొక్క డబ్బు ద్రవ్యమును సిగ్గుకరమైన వాటిలో వ్యర్థం చేస్తున్నారు కిత్నే లోగ్ జో హై పాప్ కే ఆనంద్ కే లియే అప్నా పైసా బర్బాద్ కర్తే హై హౌ మెనీ విమెన్ హౌ మెనీ వైవ్స్ వేస్ట్ దేర్ మనీ ఎవరీ మంత్ బికాజ్ ఆఫ్ జెలసీ ఆర్ గ్రీడ్ ఆర్ కోవెటెడ్నెస్ ఎంత మంది స్త్రీలు భార్యలు తమకున్నటువంటి లోభత్వము దురాశ ఆశ కోరికలను బట్టి తమ యొక్క ద్రవ్యము తమ డబ్బును వ్యర్థం చేస్తున్నారు కిత్నే స్త్రీ పురుష జో లోభ లాలచ డా హింసా కే కారణ పైసా బర్బాద్ కర్తే హై దే సీ ఏ నేబర్ వైఫ్ Having very nice body. వారు చూస్తారు పొరుగువారి భార్య చీర తన చక్కగుంది భర్తకు జీతం వచ్చినప్పుడు పతి మహాశయ భార్య చాలా తీయగా చక్కగా మాట్లాడుతుంది పత్ని బాత్ భోలీ భాలి ఆర్ మీఠీ హో జాతీ హై మై డియర్ హస్బెండ్ నా భర్త గారు ప్రియ పతి జీ విల్ యు గివ్ మీ 35 rupees నాకు 35 rupees ఇస్తావా 35 rupees దేంగే Why? ఎందుకు I want that sari. నాకు ఆ చీర కావాలా ఉస్ తరహ కి సారీ మే చాతీ హూ ఇఫ్ హి విల్ సే నో అతను లేదంటే అవర్ అగర్ పతి కహే నహీ దెన్ ఫర్ ఫుల్ 1 week స్ట్రైక్ ఇక వారం దాకా స్ట్రైక్ చేసుకుంటుంది ఆర్ ఏక్ హఫ్తా హడతాల్
మరి భర్త లోబడాల్సి వస్తుంది, అందును బట్టి వారు మరి శక్తికి మించులను వ్యర్థం చేస్తున్నారు, ఆ విధముగా వారు ఉపయోగించలేకపోతున్నారు. అనేక క్రైస్తవులు అనేక విశ్వాసులు నేటి దినమున అప్పుల్లో ఉన్నారు. ఆ కిత్నే మసీ ఆర్ కిత్నే విశ్వాసీ జో ఖర్చా మే డూబే హుయే హై, బికాజ్ దే డో నాట్ నో హౌ టు స్పెండ్ దేర్ మనీ అండ్ టైం ప్రాపర్లీ. ఎందుకనగా వారు తమ యొక్క సమయమును తమ యొక్క ద్రవ్యము డబ్బు సరిగా ఉపయోగించేది వెనక్కుండా ఉన్నారు. ఓకే, జాన్సే నే కి సమయ ఆర్ పైసే కా కైసా ఉపయోగ్ కియా జాయే, స్పెండింగ్ ఆల్ ఇన్ ఆర్డినరీ సిల్లీ కన్వర్సేషన్. సామాన్యమైన పనికి మారిన తుచ్చమైన సంభాషణలు మాటలు కాలమంతా వ్యర్థం చేస్తున్నారు. మామూలి ప్రతి గప్సలాకు ప్రభాత్ కర్తే లుకింగ్ దిస్ వే అండ్ దట్ వే డూయింగ్ నథింగ్, మరి ఇక్కడ చూస్తున్నారు అక్కడ చూస్తున్నారు ఏం చేసేది లేదు, ఇదర్ ఇదర్ హోతే ఆర్ కుచ్ నహీ కర్తే. వాట్స్ యువర్ లైఫ్, నీ జీవితం ఎలాగున్నది, ఆప్కా జీవన్ కైసా హై, విల్ యు సే ట్రూత్ఫుల్లీ ఆనెస్ట్లీ సిన్సియర్లీ అండ్ జాయ్ఫుల్లీ దట్ యువర్ లైఫ్ ఇస్ అబండెంట్లీ అండ్ ఫుల్లీ ఫ్రూట్ఫుల్ లైక్ ఏ పామ్ ట్రీ. యథార్థముగా సత్యముగా ఉన్నది ఉన్నట్టుగా నా జీవితము చక్కగా ఫలించి వర్ధిల్లుతున్నటువంటి సమాల వృక్షమును పోలినగా ఉన్నదని చెప్పగలవా? చాయకే సాత్ ఆర్ బడే ఆనంద్ కే సాత్ నిశ్చేతా కే సాత్ కహ సక్తే హై కి ఆప్కా జీవన్ ఫల్వంత్ ఖజూర్ కే పేడ్ కే సమాన్ హై. ఇఫ్ నాట్, లేకపోయినట్లయినా, అగర్ నహీ, బి ఆనెస్ట్ అండ్ కన్ఫెస్ ఇట్, దయచేసి యథార్థముగా నుండి దానిని ఒప్పుకొనుము. ఆప్ సచాయ చేసుకో మానలే అండ్ సే లార్డ్ యు స్టైల్ Have mercy upon me and forgive me. అప్పుడు చెప్పండి, యేసు క్రీస్తు ప్రభువా నన్ను కనికరించుము నన్ను క్షమించుము. ఆరాధనే ప్రభు యేసు మసీహ దయా కరకమే క్షమా కరే. And make my life utterly fruitful like a palm tree. నా జీవితమును సమాల వృక్షమును పోలినదిగా ఫలభరితముగా చేయుము. ఔర్ మేరే జీవన్ కో బహుత్ ఆయత్ రూప్ సే ఖజూర్ కే పేడ్ సరీఖ ఫలదార్ కరే. Full of success, spiritual success and heavenly prosperity. Sampurnamaina vijayamu aatmiyamainatvanti vijayamu paraloka reetiga vardhilalamu. Aur sampurna reeti se vijay banaye aur swargya reeti se aatmik reeti se ulasil banaye. The God what tells us, what are the causes which will make our life barren and how we can become fruitful. Mara yaka jeevitamulu etlu goddutamulu nishpalitamulavuno etlu vardilli phalavantamulavuno anedi devuni yaka vakyamu maraku chupinchunadi. Vo apne vachan ke dwara batate hai ki hamara jeevan kaise vo sukha ho sakta nishfal ho sakta hai aur kaise phalwan bhi ho sakta hai. Now we see in God was the story of a town called Jericho. Devuni yaka vakyamulo manamu oka charitralo ఎరికో అనే పఠనం విషయమై చదువుతున్నాము. ప్రభు కే వచన్ మే హమ్ ఏక్ నగర్ కే విషయ పడతే హై జో ఎరికో కా నగర్ హై. ద మీనింగ్ ఆఫ్ ది జెరికో ఇస్ ద సిటీ ఆఫ్ ద పామ్ ట్రీస్. ఎరికో అనే దాని అర్థం ఏమంటే ఖర్జూర వృక్షముల పఠనము. ఏ ఎరికో మతలబ్ హై ఖజూర్ వాలా నగర్. యు హ్యాపెన్ టు గో టు పాలెస్టైన్ సమ్ టైమ్. ఎప్పుడైనా నీ ఒకవేళ పాలస్తీనా దేశమునకు వెళ్ళగలిగితే, ఈ హాప్ పాలస్తీనా దేశ జానా హో, కాని బి ష్యూర్ యు సీ జెరికో. దయచేసి మీరు ఎరికో పట్టణం చూడడానికి ప్రయత్నం చేయండి. ఆప్ నిశ్చయ కర్ లే కి ఎరికోకు జరూర్ దేఖే. యు ఫైండ్ దేర్ ఆల్ రౌండ్ డెజర్ట్ అండ్ బారెన్నెస్ ఫర్ మైల్స్ అండ్ మైల్స్. అక్కడ దాని చుట్టాంతయు ఇసుక ఎడారి ప్రదేశము మైళ్ళు వ్యాపించి ఉన్నది. ఆ చారిత్రలో దేఖే కేవలం మరుభూమి మరుభూమి హే. హిల్స్ ఆర్ బారెన్, the land is barren for miles and miles. Kondalu nishpalitamuganu mari maidanamulu chuttu anta kuda nishpalitamuga yarariga unadi. Dan maidan ho cha pahadiyo sab banjar ke banjar pade. But when you enter Jericho, aithe nu Jericho lo praveshinchinappudu, lekin jab aap Jericho nagar mein pravesh karte hain, beautiful palm trees all over the city. Akkada paramandampayu chakkani kharjura vrukshamule kanabadunu. Nagar ke chaaron taraf sundar khajoor ke ped hai. So can you see from God word again, how did that city become barren? How did eventually become fruitful? దయచేసి ఇప్పుడు దేవుని వాక్యములో నుండి మీరు చూడండి, ఆ పట్టణము ఎట్లు గ్రొడ్డు భూమిగా చేయబడినది, తిరిగి ఎట్లు అది ఫలభరితముగా చేయబడినది. భూకే వచన దేఖే కైసే ఓ నగర్ జోస బంజర్ హో గయా ఔర్ కైసే ఫలవంత్ భీ హో గయా. ప్రీసి సెకండ్ బుక్ ఆఫ్ కింగ్స్, రాజుల గ్రంథము రెండవ గ్రంథము చూడండి. దయచేసి దూసరా రాజా అండ్ ఫ్రమ్ సెకండ్ చాప్టర్ రెండవ అధ్యాయం, దూసరా రాజా దూసరా అధ్యాయం ఫ్రమ్ ది వర్స్ 18 18 నుండి 18 పద్ సే అండ్ దట్స్ ఆల్.
Now the city of Jericho at that time, the days of Elisha, were barren. Akalamulo, Elisha Kalamulo, Eriko Patanamu, Gruddu, Bhumiga Unidi. Elisha ke dino mein Yeriko nagar banjar pada tha. We are told over here in God's word. Ikka devuni vakyamulo manaku chupinchabadina. Yahan par prabhu ke vachan mein hum paate hain. The situation of the city was very pleasant. A very good sight. Ah, Patanam yokka aa sthanamu chaala saundaryamuga ramyamuga undi. Lekin nagar ka sthan maalum hota man bhavana hai. And also very well planned. Nice street, nice building, nice houses. Chaala chakkaga aa naksha anta kuda daani erpaatu daani yokka plan anta chakkaga undi. Aa uski singhar bhi achhi thi, acche ghar the, acche raaste the. There everything plenty. Anni plenty of money. Anni samruddhi ga unavi. ద్రవ్యం సమృద్ధిగా ఉన్నది. ఆర్ సమృద్ధి థి వా పైసే థే. బట్ దట్ వాస్ బారన్. అయితే భూమి మాత్రము అక్కడ నిష్ఫలితమైన భూమి. లేకిన్ భూమి బిల్కుల్ బంజర్ పడి థి. కాది వాటర్ వాస్ సాల్టిష్ ఆర్ బ్లాకిష్. అక్కడ ఉన్నటువంటి నీరు ఉప్పు నీరు నల్ల నీరు. క్యోంకి వహా కా పానీ ఖారా థా. దే డగ్ మెనీ వెల్ ఉగ్న కమ గాడ్ గుడ్ వాటర్. అనేక బావులు అక్కడక్కడ త్రవ్వినప్పటికీ మంచి నీళ్లు దొరకలేదు. బాత్వే ఖోదలే పర్వి వై ఖారా పానీని వెళ్తా. దట్స్ వై దే కుడ్ నాట్ దే అండ్ దే గ్రో. అందరి బట్టి అక్కడ వారు ఏమి పండించలేకపోయినారు. ఆరిష్ని వహా పర్ కోయి ఉపజ నహీ హోతే. దే కుడ్ నాట్ గ్రో దే గ్రాస్ ఆర్ వెజిటేబుల్ ఆర్ ఫ్రూట్స్ ఎనీ ట్రీ. వారి కావాల్సిన పంటయో కూరగాయలు ఫల వృక్షములో ఏమైనా పండించలేకపోయినారు. వై వహా ఫల్ యా సబ్జీ ఉపజతే నా థే. వెరీ వెరీ సాడ్ సైట్. చాలా విచారకరమైన దుఃఖకరమైనటువంటి దృశ్యం. వారికి దశ దయనీయ హై. ఇస్ గుడ్ సిటీ వన్ సెల్ఫ్ బట్ బారన్. ఒక భావంతో మంచి పర్ణమే అయితే గ్రొడ్డు భూమి. నగర్ మన భావన హై లేకిన్ బంజర్ హై. నౌ మేబీ యు ఆర్ లైక్ ద సిటీ ఆఫ్ జెరికో. ఒకవేళ నీవు ఆ ఎరికో పర్ణమలే ఉండవచ్చునేమో. హో సక్తే కి ఆప్కి దశా భీ ఎరికో నగర్ కే సమాన. హైలీ ఎడ్యుకేటెడ్. నీవు చాలా ఉన్నత విద్య కలిగిన వారు. హో సక్తే కి ఆప్ శిక్షిత్ హో. ఆక్యుపాయింగ్ హై పొజిషన్ సమ్వేర్. ఉన్నత ఉద్యోగములో పదవిలో ఎక్కడనో ఉన్నావు. ఆర్ కహీ నా కహీ పర్ బడే ఓహ్దే పర్ హో. హై ప్లెంటీ ఆఫ్ మనీ. విస్తారంగా డబ్బు ఉన్నది. ఆర్ బహుత్ ధన్ భీ హో. ఇంటిలో కలహము భర్త ఒక మార్గమున భార్య మరొక మార్గమున వెళుతున్నారు. పత్ని దూసరి పిల్లలు ఎవరస్తు తిరుగుబాటు చేస్తున్నారు. And defiling habits. యవనములోని పాపములో పడిపోతున్నారు. అపవిత్రము కలిగిస్తున్నారు. యువస్థమే బాల్యకాలమే వేకం పాపమే అర్పుడైనది. No joy in your home, no peace in your home. ఇంట్లో ఏ సంతోషము ఏ సమాధానము లేదు. ఘర్మే కోయి ఆనందం లేదు. ఘర్మే కోయి శాంతి లేదు. You know it. అది నీకు తెలుసును. ఆ జంతే హై. You don't require anybody to give you any argument for it. ఎవరో దాని కొరకు నీకు వాదించి తర్కించి చెప్పాల్సిన అవసరం లేదు. ఇస్కే విషయమే కిసి సే తర్క్ కర్నే కి ఆవశ్యకత నహీ. I'll tell you. నీ సొంత హృదయమే నీకు చెప్పును. ఆప్కా హృదయ గవాహి దేతా హై. బారన్. Completely barren. ఎట్టి తరము కేవలము నిష్ఫలితము. బిల్కుల్ హీ బంజర్ అవస్థా హై. Have you see how? By one small touch, whole city became fruitful. ఇప్పుడు చూడండి, ఒక్కసారి ఒక అల్పమైన స్వల్పమైనటువంటి స్పర్శ పట్టణం అంతా మార్చేసింది. ఏక హీ స్పర్శ సారే నగర్ కి అవస్థ బదల్ జాతీ హై. ఎలీషా వాస్ గాడ్ ప్రొఫెట్. ఎలీషా దేవుని యొక్క ప్రవక్తగా ఉన్నాడు. ఎవరికి ఎలీషా పరమేశ్వరుని యొక్క నబీ హై. హీ సెడ్ bring me a new vessel, a new cruise. ఆయన చెప్పినది ఏమనగా ఒక కొత్త పాత్ర నా ఎదుకు తీసుకురాము. ఆయన కహా కి ఏక్ నయీ ఫాల్ లేవ్. And put some water salted aside. దానిలో కొంత ఉప్పు వేసి తీసుకురాము. ఆర్ ఉస్నే పాత్ర మే కుచ్ నమక్ డాల్ దో. Verse 20. 20వ వచనము. And he said, bring me a new cruise and put salt therein. కొత్త పాత్రలో ఉప్పు వేసి నా ఎదుకు తీసుకుని రండి. ఉస్నే కహా ఏక్ నయే ప్యాలే మే నమక్ డాల్ కర్ మేరే పాస్ లేవ్. Verse 21. 21. And he went forth unto the spring of the water and cast the salt in the air and said, thus said the Lord, I have healed these waters. అదలా నీటి ఊట ఎదుకు పోయి అందులో ఉప్పు వేసి యెహోవా సరళితునేమనగా ఈ నీటిని నేను బాగు చేసి ఉన్నాను. తాబ జల్ కే సోతే కే పాస్ నికల్ గయా ఆర్ ఉస్మే నమక్ డాల్ కర్ కహా యెహోవా యో కహతా హై కి మై యే పానీ ఠీక్ కర్ దేతా హూ జిసే ఆప్ ఫిర్ కభీ మృత్యు హో. Just only a small vessel. అది చిన్న పాత్ర మాత్రమే. ఏ పాత్ర బహుత్ ఛోటా థా. Not a very big vessel. పెద్ద పాత్ర. ఆ నీళ్లు బాగు చేయబడినవి. ఆర్ పానీ ఠీక్ హో గయా. We don't know how many wells were there at that time. ఆ కాలములో ఎన్ని బావులు అక్కడ ఉన్నాయో మనం వెలగము. నేను అంటే కిత్నే కిత్నే కువే థే. Giving only
practiced water for many years. మరి అనేక సంవత్సరముల కొలది అక్కడ ఉప్పు నీరే ఉన్నది. ఆరు వర్షం తక్ ఆరా పానీ ఎక్కువే. Every well began to spring nice good bubbling. ఇప్పుడు ప్రతి వాలి చక్కని నిర్మలమైన రుచిగల నీళ్లు ఉబుకుతూ ఉన్నవి. హరే కేశ నిర్మల్ ఆర్ వీఖాతల మొన్నలకు కొద్ది ఉప్పు శుక్రవే ద బ్యారెన్నెస్ ఆఫ్ ద హోల్ సిటీ ఫర్ మైల్స్ అండ్ మైల్స్ ఆ పరిణమాంతరం యొక్క మైళ్ళ కొలది స్థలం యొక్క రెడ్డితనమును తీసివేసినది నగర్కి సమోచ్య నగర్కి బంజర్ పనుకు హతాదియా టుడే యు గో దియర్ యు ఫైండ్ దట్ దిస్ బ్యూటిఫుల్ పామ్ ట్రీస్ in the whole city nete wonderful fight nete dinam varaku kuda ani akkada poi chudagaligite aa parinama yokka pradesham anta sakkani tamala hukshamalato ramyamaga kanabadutunadi garavi aap jayenge to dehi sara nagar khajur ke ped se bharava bahut hi manbhavana hai mane sadar for the first time few years ago konni yella kindata motta mar sar nenu akkada poi chusinanu us saal pehle jab main pehli baar ho gaya mane saavi wonderful palm trees akkada adbhutamainatvanti aa tamala hukshamalu mane adbhut pedo ko dekha bade side of inspiration adi suchanaaniki anta protsahakaramaina drushyamu itna prasan jana krishya all round desert and barrenness but that place still నిష్ఫలితము అక్కడైతే చాలా సారవంతముగా ఆ తమాల హుక్షములతో రమ్యముగా నిండి ఉన్నది నగర్ నగర్ దయచేసి మీరు చూడండి ఎట్లు ఈ పట్టణము రొడ్డుతనములోనికి వచ్చినది తర్వాత ఎట్లు ఫలభరితమైనది నగర్ బంజర్ లేకిన్ ఓ మన భావన ఆల్ ఆల్ ఖలాయి హో గయా ప్లీజ్ సీ బుక్ ఆఫ్ నంబర్స్ బ్యాక్ చేస్తున్నాడు ఇప్పుడు మీరు సంఖ్యా కాదం ఇంటికి పుస్తకం దేఖియే చాప్టర్ 13 13 20 అధ్యాయ అండ్ 28 28 నెవర్ లెట్ ద పీపుల్ బి స్ట్రాంగ్ దట్ డ్వెల్ ఇన్ ద ల్యాండ్ ది సిటీస్ ఆర్ వాల్డ్ అండ్ వెరీ గ్రేట్ మోరోవర్ వి సా దట్ చిల్డ్రన్ ఆర్ నాట్ దేర్ సంఖ్యా కాదం 13 28 ఆ దేశములో నివసింపు జనులు బలవంతులు వారి పట్టణములు ప్రాకారములు గలవి అవి మిక్కిలి గొప్పవి అక్కడ అనాకీయులను సూచితమి పరంతు దేశ నివాసి బలవాన్ హై ఔర్ ఉస్కే నగర్ గఢ్వాలే హై ఔర్ బహుత్ బడే హై ద సిటీ హాడ్ ఎ వెరీ హై వాల్ ఆ పట్టణమునకు ఉన్నతమైన ప్రాకారములు ఉన్నవి ఏ బహే గఢ్వాలే నగర్ తనక బడే బడే ఊంచి ఊంచి దివాల్ వెరీ వెరీ థిక్ హై వాల్ చాలా దట్టమైనటువంటి ఉన్నతమైనటువంటి ప్రాకారం గోడలు ఓటే ఆ బహుత్ ఊంచి దివాల్ ది ఓల్డెన్ డేస్ ది యూ టు హావ్ వెరీ హై వాల్ ఫర్ ప్రొటెక్షన్ పూర్వ దినములలో ప్రతి పెద్ద పట్టణము యొక్క భద్రత కొరకైనటువంటి పెద్ద ప్రాకారములు ఉండేవి పురాతన కాలంలో బడే బడే నగర్ గడవాలి నగర్ హోకేతే ఊంచే దివార్ హోకేతే శత్రువులసే రక్షపాలి ఈవెన్ హైదరాబాద్ యు ఫైండ్ సమ్ పాస్ ఓల్డ్ సిటీ సమ్ ఆఫ్ ది ఓల్డ్ బిగ్ వాల్ హైదరాబాద్ లో కూడా మీరు ఆ పూర్వపు పట్టణ స్థలములు చూడండి అక్కడ ఇంకా కొన్ని ఆ పూర్వపు పాత ప్రాకారపు గోడలు ఉన్నవి హైదరాబాద్ కి చారో తరఫ్ ఆప్ జా కర్కే దేఖి జహాన్ పురానే పురాన నగర్ థే వహాన్ ఊంచే ఊంచే దివాల్ హై మర్ ప్లీజ్ డోంట్ మిస్ కాను విత్ ద మీటింగ్ ఫర్ ద వాల్ సే అయిపోయి చూస్తామని పరిశుద్ధ కూడా వదిలిపెట్టి అక్కడ తిరగవుతుంది లేకిన్ పవిత్ర సభాకి దినోరోజు దివాలో ఒక దేఖనే లే జాయ్ యు వర్ సేవన్ హి వర్ టాకింగ్ అబౌట్ ద వాల్ ఆఫ్ హైదరాబాద్ హైదరాబాద్ లో ఆ పురాణ ప్రాకారాలు గోడలు ఉన్నాయంట పోయి చూసైన హైదరాబాద్ పదినెనిమిదో తర్వాత పోవచ్చు కానీ పరిశుద్ధ కూడా దినములు పోవద్దని తారీఖు ఉన్నతమైన ప్రాకార గోడలు ఉన్నది నగర్ చాలా భాగ్యవంతమైన పట్టణము హరినగర్ రాక్షసుల వంటి మనుషులు లోకరీతిగా వారు వర్ధిలిన మనుషులు ఆత్మీయముగా కేవలము దరిద్రులు అనేక మనుషులు నేడు లోకరీతిగా చాలా వర్ధిలి ఉన్నారు ఆత్మీయముగా దిక్కులే ఆత్మీయ రూపారీ కండిషన్
स्थिति ऐसी उदो आपकी दशा क्या है बिकॉज ऑफ द प्राइड स्थिति केवल గర్వమును బట్టి ఆ పదము శాపమునకు లోనైనది కే కారణ నగర్ శాప్ కి నీచే ఆ గయా నా ఇది టూ స్టోరీ ఇక్కడ ఇది నిజమైన కథ ఏక్ సచ్చి కహని హై ఈవెన్ టుడే వే యు కెన్ గో అండ్ సీ ద రూయిన్స్ ఆఫ్ ది ఓల్డ్ వాల్ ఆఫ్ జెరికో నేరు కూడా వెళ్ళి ఆ పూర్వపు ఎరికో పడిపోయిన ప్రాకారములు చూడవచ్చును అగర్ జా కర్కే దేఖిగా దేఖిగా పురానే ఇరియో కా ఖండర్ దివాల్ పడే హై అండ్ గాడ్ వర్డ్ సేస్ దేవుని వాక్యము చెప్పునది యేసు కా వచనం కాతా హై హౌ ఆర్ దే ఓబేడ్ గాడ్ మెన్ ఆన్ ద సిటీ 7 టైమ్స్ మరి ఎట్లు దేవునికి లోబడి ప్రజలు ఆ పట్టణము చుట్టూ ఏడు పర్యాయములు చుట్టూ తిరిగి వచ్చారు యేసు కే లో పరమేశ్వర్ కి ఆ జోసును సార్ ఏడు పర్యాయములు చుట్టారు సాధారణ పరిక్రమ ఆ ప్రాకారములు పడిపోయినవి ప్రాకారములు అవి సదనముగా పడిపోయారు అనుకోండి ఆ కాలంలో ఒకవేళ భూకంపం కలిగి ఉండిన గోడ ఇట్లా సదనముగా పడదు మరి గోడ యొక్క కొంత భాగము లేక ఇటుకలో ఈ ప్రక్క ఆ ప్రక్క అంత పడును అయితే ఇక్కడ వాక్యంలో ఉన్నట్టు ప్రాకారములు చక్కగా సదనముగా పడిపోయింది కొన్ని సంవత్సరముల కిందట అదే పట్టణములోని అదే భాగములో ఉన్నటువంటి స్థలమును రవి తీసినారు పరవబడినట్టు పడిపోయింది సదనముగా పడిపోయింది ఆ విధముగా దేవుడు వారి యొక్క గర్వమును విరగొట్టినారు ఈ ప్రకార పరమేశ్వరు నుండి విదౌట్ యూజింగ్ ఎనీ వర్డీ వెపన్ ఏ లోక ఆయుధమును ఉపయోగించకుండా ఆ పట్టణము శిబిరము చేయబడినది వెరీ ఫస్ట్ సిటీ ఆఫ్ జెరికో విచ్ అపోజ్డ్ ద గాడ్ పీపుల్ యాజ్ దే వర్ కమింగ్ ఇంటూ ప్రామిస్డ్ ల్యాండ్ ఆ ఎరికో మొదటి పట్టణము దేవుని ప్రజలైన ఇశ్రాయేలీయులను కనాను దేశంలో ప్రవేశించకుండా వారిని ఎదిరించిన వారు దేవుడు తన ప్రజలతో ఉన్నారని వారు ఎరిగినప్పటికి అయినప్పటికీ లోబడకుండా వశపరచబడకుండా ఉండిపోయినారు ఇక్కడ అయినటువంటి రాహాబు స్త్రీ సాక్ష్యమిస్తున్నది స్త్రీ రాహాబు సాక్షి ఆమె ఎరికో ఆ ప్రాకారం పైన నివాసం చేస్తుంది నగర్ కే స్థాపన ఉపర్ అతిథి న్యూస్ ఆఫ్ దీపుల్
ఇప్పుడు దేవుని ప్రజలకు కలిగినటువంటి ఆ విజయము ఈ పర్ణాసులందరికీ తెలియబడినది. ఆ పరమేశ్వర కే లో కి డిజైన్ జో హై యేరే వాక్యం కు మాలూమ్ హై. యు హర్డ్ అబౌట్ రెడ్ సీ బీయింగ్ డ్రైడ్ అప్, జార్డనీ డ్రైడ్ అప్, ఎర్ర సముద్రము వారి ముందు ఫైలై ఆరిపోవడము, యోర్దాను ఫైలై ఆరిపోవడము గురించి వారు విన్నారు. ఇంకో మాలూమ్ హో గయా థా కి కైసే లాల్ సముద్ర దో భాగ్ హో గయా ఔర్ జర్దన్ ఇన్కే సామ్నే దో భాగ్ హో గయా. యు జార్డన్ వెరీ ఫార్ ఫ్రమ్ జెరికో. మరి ఆ యోర్డాన్ మైల్స్, ఆ యోర్దాన్ నది ఆ ఎరికో పర్ణము చాలా దూరంలో లేదు, దాదాపుగా 10-12 మైళ్ళ దూరం. ఏంటంటే జర్దన్ నది కేవలం 12 మైళ్ళ కే ఫాస్లే పర్ తా. And still they will not yield a surrender to God people. ఆరాలు సూచనపడిగిని దేవుని ప్రజలకు వారు లోపత్రలేదు, వశపత్రలేదు. లేకిన్ తోవి యెరహో వాసి పరమేశ్వర్ కే లోల్ కా భీంత మాన్నే వాలే నే. Yet God found one palm tree in whole Jericho. ఆయన ఆయనప్పటికీ ఆ ఎరికో అందంతట్లో దేవుడు ఒక సమాన వృక్షమును చూచినాడు, ఆ రాహబ్ అనే ఆమె. లేకిన్ తోవి పరమేశ్వర్ నే ఎరో నగర్ మే ఏక్ ఖజూర్ కా పేడ్ థా, రాహబ్ కో పా లియా థా. హోస్టీ ఓన్లీ వన్ పర్సన్. ఆ పరమంతంలో ఒకే ఒక వ్యక్తి, పూరే నగర్ మే కేవల్ ఏక్ హీ వ్యక్తి హై. హి హర్డ్ అబౌట్ గాడ్, ఆమె దేవుని విషయమై విన్నది, పరమేశ్వర్ కే విషయ సునా. అండ్ గాడ్ మైటీ డీడ్, ఆమె దేవుని యొక్క బలాజ్యమైన క్రియలు విన్నది, పరమేశ్వర్ కే సామర్థ్య కామం కి విన్నది. అండ్ షీ రిపెంటెడ్, ఆమె పశ్చాత్తాపడి మార్పు పొందింది. ఆమె పశ్చాత్తాప కియా. అండ్ షీ గేవ్ ద షెల్టర్ those five in the house. ఆమె అక్కడికి వచ్చిన వేదుల వారికి ఆశ్రయం ఇచ్చినది. వారి ప్రకాశంతో భేద్యం కోసం ఆశ్రయం ఇదిగా. మత్తయి సువార్త chapter 1 ఒకటో అధ్యాయం, మత్తయి సువార్త పహలా అధ్యాయం. And Salmon began Boaz of Rahab, and Boaz began to Obed of Ruth, and Obed began Jesse. Matthew 1:5. మత్తయి సువార్త 1:5. Now from the very same palm tree has been planted in the house of God. ఇప్పుడు మన చూడవచ్చును అదే సమాన వృక్షము దేవుని యొక్క మందిరములో నాటబడినది. ఖజూర్ కా పేర్ పరమేశ్వర్ కే ఘర్ మే రోపా గయా హై. బడే ప్రివిలేజ్, ఎంతటి ధన్యత ఇది, ఐసీ ధన్యవాదాలు, బడే ఆనర్, ఎంతటి ఘనత ఇది. నా ఆదర్ కి బాత్ హై. అదర్ పీపుల్ బికాజ్ దే ప్రైడ్ ఆఫ్ దేర్ వెల్త్ ఎడ్యుకేషన్ పొజిషన్ దే బికేమ్ బ్లైండ్ స్పిరిచువల్లీ. ఇతర మనుషులు అయితే వారు తమ యొక్క గర్వమును బట్టి ధన గర్వము, కుల గర్వము, వర్ధిల్లడము, విద్యా గర్వము, మరి ఇతరమైనటువంటి సంపాదన గర్వమును బట్టి ఆత్మీయముగా అంధులు గుడ్డివారైపోయారు. ధనకే గమన్ మే అప్నే పదకే గమన్ మే బిల్కుల్ అందే కి అందే రాకే. అయితే ఇక్కడ రాహబ్ అనేటువంటి ఈ స్త్రీ, లేకిన్ రాహబ్ స్త్రీకి విషయమే ఒక వేస్ట్ అయినప్పటికీ తను తాను తగ్గించుకున్నది. జీవన దేవుని అందరు విశ్వాసము ఆమె కలిగి ఉంది. ఆరు జీవితే పరమేశ్వర పై భరోసా రఖా. బికేమ్ ఏ మెంబర్ ఆఫ్ ది హెవెన్లీ ఫ్యామిలీ. పరలోక కుటుంబస్థురాలుగా చేయబడింది. స్వర్గీయ కుటుంబ సదస్య బని గై. నో మోర్ హార్లెట్, ఆమెకు వేస్ట్ కాదు. ఆమె వేస్ట్ నీ హే. ఈ వాది గ్రాండ్ మదర్ ఆఫ్ బోయర్, ఆమె బోయర్ కు అవ్వగా చేయబడింది. బోయర్ కి దాది హో గై. అండ్ ది గ్రేట్ గ్రాండ్ మదర్ ఆఫ్ కింగ్ డేవిడ్, దావీద్ రాజునకు ముత్తవగా అయిపోయింది. ఆయన దావీద్ రాజా కి దాది కి ప్రదాది హో గై. యు ఆర్ ఆల్సో వెరీ వెరీ గ్రేట్ గ్రాండ్ మదర్. మరి నీకు కూడా ఆమె చాలా చాలా పూర్వ పుత్తవగా ఉంది. ఆది దాది ఆ దాది బన్ సక్తే హై. He has become also our grandmother. Mare kula ame avagane aipoyindi. Mare bhi upar dadi ho gayi. She became woman of God. Ane daiva janural aipoyindi. O parmeshwar ki bhaktin ho gayi. Woman of God. దేవుని దైవ స్త్రీ, పరమేశ్వర్ కి భక్తి హోగై. ప్లాంటెడ్ ప్లాంటెడ్ హౌస్ ఆఫ్ గాడ్, దేవుని యొక్క మందిరములో నాటబడినది. పరమేశ్వర్ కే భవన్ మే రోపి గయి. అండ్ దట్స్ వై యు ఫైండ్ యు హావ్ హియర్ నేమ్ రికార్డెడ్. అందున బట్టి ఆమె పేరు ఇక్కడ వ్రాయబడినది. అంటే హమ్ ఉస్కా నామ్ యహాన్ పర్ దర్జ్ కే హో పాతే హై. యువర్ నేమ్ ఆల్సో కెన్ బి హియర్. ఈ పేరు కూడా ఇక్కడ ఉండవచ్చు. అప్పుడే దేవుని యొక్క పరలోకమందంతటిలో ఫలభరితమైన ఉత్తమగా కాగలదు. గర్వమును బట్టి, గుడ్డితనమును బట్టి దేవుని యొక్క
శాపము క్రిందికి వచ్చిరి. అప్నే భవన్ కే కారణ్, అప్నే అంధేపన్ కే కారణ్ పరమేశ్వర్ కే శ్రాప్ కే నీచే ఆ గయే. యోషువా 6, యోషువా 6వ అధ్యాయము అండ్ వర్స్ 26, 26. And Joshua adjured them at that time, saying, "Cursed be the man before the Lord, rise it up and build it up the city Jericho, in the foundation thereof, first born. Youngest son shall be served against of it." Aar iroyaru, aa kaalamana Yehoshua, jinula cheta sapadam cheyinchi, variki ilaga aagnyapinchunu. Evadu Jericho pattanamu katti inta poonukonunu, vaadu Yehova drushtiki శాపగ్రస్తులగును. వారు దాని పునాది వేయగా వారి జ్యేష్ఠ కుమారుడు సత్తును, వారు తలుపు నిలవనెత్తగా వారి కనిష్ట కుమారుడు సత్తును. వారి యొక్క గర్వమును బట్టి, వారి యొక్క మూర్ఖతను బట్టి దేవుని యొక్క శాపమునకు లోనైనారు. అప్నే ఘమండ్ ఆర్ అప్నే అఖీలే పన్ కే కారణ్ పరమేశ్వర్ కే శ్రాప్ కే నీచే ఆ గయే. యు ఆర్ డిపెండింగ్ అపాన్ దేర్ హై వాల్స్ అండ్ దేర్ జాయిన్స్. వారందరూ విజయమునకు, కాపుదలకు, ఉన్నతమైన బలమైన ప్రాకారములపై ఆధారపడినారు. ప్రాకారములన్నీ పడిపోయినవి విశ్వాస మూలముగానే, కేవలం విశ్వాస జరిగే దీవార్ గిరిపడి. మెనీ ఇయర్స్, అనేక సంవత్సరములు అయిన తర్వాత, వస్తున్నారు. రెండవ రాజులు రెండవ అధ్యాయము, దూసరా రాజా దూసరా అధ్యాయ అండ్ వర్స్ 5, 5. అండ్ ది సన్ ఆఫ్ ప్రాఫిట్ జెరికో కేమ్ టు ఎలీషా అండ్ టు హిమ్ నోయెదావ్ God will take away thy master from the head today. And he asked, "Yea, I know it. Hold ye your peace." Rendu aidu Jericho lo unna pravakta sushulu Elisha yaddaku vachi, "Nenu Yehova ni yadda nundi nee guruvunu paramunaku teesukoni povunani verugudava?" ani Elisha nadagaga, "Nenu erugudunu, meeru varakunduri." Utra ayado apar aur yes aur Yehovaasi vasvastavun ke chele Elisha ke paas aakar kahne lage, "क्या तुझे मालूम है कि आज यहोवा तेरे स्वामी को तेरे ऊपर दिखा लेने पर है?" उसने उत्तर दिया, "हाँ, मुझे भी मालूम है, तुम चुप रहो." And 15 men of the son of prophets went and stood read afar off, and they stood by Jordan. భక్త శిష్యులు 80 మంది దూరం నుండి చూస్తుండగా వారిద్దరు యోర్దాను దగ్గర నిలిచిరి. और భక్తతాओं के चेलों में से 50 जन जाकर उनके सामने दूर खड़े हुए, और वे दोनों यर्दन के तीर खड़े हुए. Just as Elisha knew God was going to take Elijah into heaven by whirlwind, ఏ విధముగా ఎలీషా దేవుడు ఏలియాను సుడిగాలి ద్వారా పరలోకమునకు ఎత్తనై ఉన్నారని ఎరిగెను. ఎలీషా కో పతా థా కి ఉస్కే స్వామి ఎలియా కో పరమేశ్వర్ బౌండర్ మే ఊపర్ ఉఠా లే జాయేగా. సేమ్ ది అదర్ ఫ్రమ్ ద ప్రాఫిట్ జెరికో. అదే విధముగా ఎరికోలో ఉండే ఇతర ప్రవక్తల శిష్యులు కూడా ఎరిగినారు. అయితే వారు లోబడలేదు, ఎప్పుడైతే ఆ ప్రవక్తల శిష్యులు ఎలీషా ఏలియా వెంబడి ప్రయాణంలో వెళ్లేది చూసినప్పుడు, जब नबी के चेलों ने देखा कि एलीशा अपने गुरु एलिया के पीछे पीछे जा रहा है, सन ऑफ प्रॉफिट आर्ट हिंडर देम हिंडर एलीशा फ्रॉम गोइंग एलीशा. ఈ ప్రవక్తల యొక్క శిష్యులు ఎలీషా ఏలియా వెంబడి వెళ్ళకుండా ఆటంకం చేసుకున్నారు. ఆ నబీ కే చెలే ఎలీషా కో ఎలియా కే పీచే జానే సే రోక్నే లగే. డోంట్ యు నో దట్ హి విల్ బి కాల్డ్ టు హెవెన్? నీకు తెలియదా ఆయన పరలోకమునకు వెళ్ళిపోనై ఉన్నాడు? యా మాలూమ్ నహీ కి తుమ్హారే స్వామి కో పరమేశ్వర్ ఊపర్ ఉఠా లేగా? అండ్ యు విల్ యు సర్వే విల్ విడనెస్? నిన్ను ఎక్కడో అరణ్యంలో వదిలిపెట్టి పోవును. ఆ తుమ్హో ఐతే మందిర స్థానం ఛోడ్ దేగా. వై డు యు వాంట్ టు గో విత్ హిమ్? ఎందుకు ఆయన వెంబడి నువ్వు వెళ్తావు? ఉస్కే పీచే చలే క్యూ హో? దే దెమ్ సెల్ఫ్ హావ్ నో డిజైర్ టు అకంపనీ ఎలీషా. ఏలియా వెంబడి వెళ్ళడానికి వారికి ఏమో ఆశ లేదు. ఎవరికి కొ ఇచ్చా లేచి ఎలియా కే పీచే జానే కి. ఈవెన్ దో ఎలీషా వాస్ ఆల్సో దేర్ మాస్టర్. మరి ఏలియా వారికి కూడా యజమానుడే. యోవిక్ ఎలియా ఉన్న గురు థా. బట్ ది యంగ్ మెన్ హావ్ నో ఇంటెన్షన్ నో డిజైర్ టు ఫాలో హిమ్. అయితే ఈ యవనస్తులందరికి ఆయన వెంబడి వెళ్ళడము వెంబడించడము ఆశ లేదు. లేకిన్ ఇన్ జవానో ఎలియా కే పీచే జానే కి ఇచ్చా నహీ థీ. సేమ్ టైమ్ దే ఆర్ ట్రైయింగ్ టు ప్రివెంట్ ఎలీషా
ఆశ లేకుండా ఉన్నారు. వారు 10-11 గంటలంతా వారు బుద్ధి లేని వాళ్ళకి ఉండేవాళ్ళు. మీటింగ్ They have no time, no craft. వారికి టైము లేదు, గడియారము లేదు. బ్రేక్ఫాస్ట్ 10 o'clock, లంచ్ 5 o'clock, don't know. ఉదయకాల భోజనం అంటారు 10 గంటలకు, మధ్యాహ్న భోజనం అంటారు 5 గంటలకు, ఆ తర్వాత ఇంకేమో తెలియదు. 10 బజే హో 5 బజే హో భోజనం ఖాళీ కుచ్ పతా ఎవరక్కడ పోయేది? మేము మీలాంటి బుద్ధి కానీ కాదు. యంగ్ మెన్ ఆ విధముగా ఈ యవనస్తులు ఎలీసా విషయమై చేస్తున్నారు. జవాన్ నబీకి చేనే ఎలీసా కో వచ్చే పిచ్చే జానే సరోస్తే బట్ ఈవెంట్ ఆన్ అయితే ఆయన వెళ్తూ వచ్చినాడు. లేకిన్ ఎలీసా చల్తే చాలి 50 men they were standing by the daughter. అయితే ఆ 10 మంది ఆ శిష్యుల ప్రవక్తలు అక్క యోధ అన్న నిలబడ్డారు. ఆర్ జర్ద నదికి తీర్ పర్ 50 నదికి చేనే ఖడే దేఖ్ రహే. ఎలీసా వెంట్ లాంగ్ ఫర్దర్. ఎలీసా ఇంకా ముందు వెళ్ళినాడు. ఎలీసా ఆగే చలా గయా. బియాండ్ యువర్ డాటర్ ఆ యోధ అప్పుడు ఏరియా సుడిగారిలో పైకి వెళ్ళే చూస్తున్నాడు. ఏరియా యొక్క దుప్పటి కింద పడే చూచినాడు. అప్పుడు ఎలీసా దుప్పటి తీసుకున్నాడు. అప్పుడు ఆయన తిరిగి వచ్చాడు. అప్పుడు ఆ యొక్క యోధాలను ఫాయలుగా చేసి దానితో ఆయన దాటి వెళ్ళినాడు. ఇప్పుడు ఆ 80 మంది వీరు శిశువులు ఎలీసాను కలుసుకోవడానికి వచ్చారు. స్వాగత్ 15 నుండి And when the sons of the prophets it was to view at Jericho saw him, they said, Spirit of Elijah, thus saith Elijah. And they came to meet him and bowed themselves down before him. 15. Jericho దగ్గర నుండి కనిపెట్టిన ప్రవక్తల శిష్యులు అతని చూసి ఏలియా మీద ఉన్న ఆత్మ ఎలీసా మీదకి వచ్చి ఉన్నదని చెప్పుకొని అతనిని ఎదుర్కొని పోయి అతనికి సాష్టాంగ నమస్కారం చేసి उसके सामने से कहने लगे एलिया में जो आत्मा थी वही एलीसा पर ठहर गई तो ऐसे मिलने को आए और उसके सामने भूमि तक झुक कर दंडवत की. Have you seen that mighty miracle being performed by Elisha? ఆ యొక్క యోర్దాన్ నది ఫైరైనప్పుడు ఆరాడి బలమైన గొప్ప సూచక్రియను ఈ శిష్యులు చూసినారు. జర్దా నది దోహా కర్ దియా. అప్పుడు ఆయన దగ్గరికి వచ్చారు. దేవుని యొక్క ఆత్మ నీపై ఉన్నాడు. ఆత్మ సాగిన పైన భూమి దండవత్ ఎంత వేసుదారై కపట్టి ఆయన అన్నారు. And they said unto him, Behold now, there be with thy 50 strong men, let them go and pray thee, sing thy master. What? Let's follow the venture, the Spirit of the Lord, take him up and grab him on the mountain. What is that? నీ దాసులమైన మా యొక్క 70 మంది బలము గల వారు ఉన్నారు, మా మీద దయించి నీ గురువులు వెలుగుటకు వారిని పోనిము. యెహో ఆత్మాతని ఎత్తి ఒక పర్వతం మీద నేను లోయ అందరూ వేసి ఉండునేమో అని మనవి చేసిరి. తుమ్ తేరే దాసుల్ కే పాస్ 50 బలవాన్ పురుష హై, వే జాకర్ తేరే స్వామి కో ఢూంఢే, సంభవ హై కి క్యా జానే యెహోవా కే ఆత్మా నే ఉస్కో ఉఠా కర్ కిసి పహాడ్ పర్ ఔర్ కిసి తరాయి మే డాల్ దియా హో. No doubt they had to admit
సందేహం లేదు. మరి ఎలీసా ఏరియా ఆరోహణం అయ్యేది చూసినారని ఒప్పుకున్నారు. ఊపర్ ఖాళీ ఆ గయా. దే సెడ్ టు హిమ్, వారాయంత అన్నారు, అరుణ్ నుంచి కహా, వి ఆర్ గోయింగ్ టు గివ్ యు 50 స్ట్రాంగ్ మెన్. మేము నీకు 50 బలాఢ్యులైన వారిని ఇస్తాం. హమ్ లోగ్ తుమ్కో 50 పలవాన్ లోగ్ దేతే హై. యు గో అండ్ సర్చ్ ఫర్ ద బాడీ ఆఫ్ రాజా ఇన్ సమ్ మౌంటెన్ వ్యాలీ సమ్వేర్. మరి మీరు పోయి ఎక్కడ ఏరియా యొక్క శవం ఎక్కడైనా ఎక్కడ పడినాడా ఏమైపోయిందా వెతకండి. తాకివే జాకెట్ ఢోడేకి కహీ తలాయి మే జాకే పహాడ్ పర్ ఏరియా. నో డౌట్ హి వెంట్ టు హెవెన్. సందేహం లేదు, ఆయన పైకి పోయినాడు గాని అంతా పైకి పూర్తిగా పోలేడు. ఒకవేళ దేవుడు ఆయన యొక్క శరీరమును ఎక్కడో పారవేసి ఉంటాడు. మేము కూడా నియమడి వస్తాం. బాడీ ఆ పోయి ఆ శరీరం వెతుకుతాం. అప్పుడు చాలా రమ్యమైన సమాధి భూస్థాపన చేసిన దఫన్ క్రియా అట్లనే మీ స్నేహితులంతా చూడవచ్చు. యువర్ ఫ్రెండ్ సేమ్ వే. సో ఆప్కి మిత్రు ఏ you find that life time they don't talk with you. So any jeevita kalam anta bratikinanni dinareo maatlaadaru. Even kaalme aapke saath koi baatit nahi. Even though you are very very ill, they never came to see you. Daala rogi vai padi unte kuda chodaani kuda raaru. Aur aap bhari bimari mein pade bhi ho, aap se mulaqat karne nahi. You are in trouble, never care for you. You baadalo unnapudu maatra nee edaku raaru. Aur deep pe pade to bhi koi chinta nahi. But when you die, aithe sachinappudu. Lekin agar mar gaye, te rakkamulu chundu. Appudu vastaru samadhi ki. Matti dele jarrai. Poor man. అయ్యా పేదవాడు, వెరీ గుడ్ మ్యాన్, చాలా మంచివాడు, వెరీ నైస్ మ్యాన్, మంచివాడు, వాక్ విత్ ద హోల్ ఫ్యూనరల్. వారు ఆ సమాధి అంతా కూడా నడుస్తూ వెళ్తున్నారు. దఫన్ క్రియా కాజో ఫిలోసఫీ వస్తున్నా వచ్చలేంగే. ఇది ఫ్యూనరల్ క్రిస్టియన్, ఆ సమాధి క్రైస్తవులు. దఫన్ క్రియా వాళ్ళే మస్తియ dead Christian, సత్యుల క్రైస్తవులు. ప్రీతక్ మసీయ ఇన్ డార్క్నెస్ అండ్ షేమ్ అండ్ మిజరీ, చీకటిలో సిగ్గులో దౌర్భాగ్యతలో నేరేనే నీలోనే అక్కడ ప్రవర్తన శిష్యులు వారు ప్రవర్తన యొక్క కుమారులు శిష్యులు అయితే విశ్వాసం లేదు. ఓ విశ్వాసం నాలెడ్జ్ జ్ఞానం ఉన్నది, నో ఫేత్, విశ్వాసం లేదు. హౌ కెన్ ద బాడీ గో ఆల్ ద వే టు హెవెన్. ఆ శరీరము ఆకాశం అంత వరకు ఎట్లు వెళ్ళును? ఎక్కడో పడిపోయింది యొక్క మనసులో సందేహమును పెట్ట ప్రయత్నిస్తున్నారు. డౌట్ సందేహం, అన్బిలీఫ్, అవిశ్వాసం. And that's why the city became barren. అందుకే బట్టి పట్టణము రెండు తరములో వచ్చింది. నగర్ పంజపడి గయా. Now they all have come to Elisha afterwards. ఇప్పుడు తర్వాత వాళ్ళందరూ ఎలీషా దగ్గరికి వచ్చారు. వాళ్ళు ఎలీషాకే పాస్ ఆతే హై. Now we're very sorry. మాకు చాలా దుఃఖము. అవులో బహుత అఫ్సోస్ కర్తే. Now we believe what you saw was right. ఇప్పుడు నేను నమ్ముతాను నీవు చూసిందంతా సత్యమే. అవులోనే జాలాకి జవాబ్ లేక ఠీక. Elisha had gone to heaven. ఎలియా పరలోకమునకు ఎక్కిపోయినాడు. ఎలియా స్వర్గలేగే. Now please have mercy upon us. దయచేసి ఇప్పుడు మామును కనికరించండి. అందరూ దయా కరే. Our city is barren. మా పట్టణము అంతా దొరితనములో ఉంది. నగర్ బంజర్ హై. నైస్ బిల్డింగ్, గుడ్ రోడ్, హై వాల్, బట్ నో వాటర్. రమ్యమైన రమ్యమైన పట్టణములు, గృహములు అన్ని చక్కగా ఉన్నవి, నీళ్లు ఉప్పుగా ఉన్నవి. అచ్చే ఇమారతే సడకే నగర్ బహుత్ మన భావన హై, లేకిన్ పానీ ఖారా హై. అప్పుడు ఎలీషా అన్నాడు, బ్రింగ్ మీ
bring me a new fruit. Vaka kotta paatra tisukondi. Yesane ka ek naya paatra le aao. And he put a salt inside. Daanlo aina uppu vesnadu. Aur paatra nunchi namak dala. And pour their salt in the spring nearby. Aa uppu aka daggara unna oka ootalo vesnadu. Aa chalke sote mein jaake tusne namak dal diya. Oh, the spring and the well were healed completely. Appra kanaatvanti ootalu jalamulu baavulu anni nillu baagaipoyindi. Aa uppu aur sote ke jal bilkul sab badal gaye. And from that day it became city of palm trees. దినము మొదలుపెని ఆ పట్టణము తవాల సుక్తముల పట్టణం నూతన జీవం ఆ పట్టణంలోనికి వచ్చింది నూతన సంతోషం అక్కడికి వచ్చింది ఫౌండ్ ఎవ్రీథింగ్ గ్రీన్ ఎవ్రీవేర్ ఎక్కడ చూసినా ఏది చూసినా పచ్చగా కనబడుతుంది నూతన పాత్ర ఉప్పు ఇన్ ద బైబుల్ స్పీక్స్ ఆఫ్ everlasting life uppu bible lo nitya jeevanu gurchi suchistunadi nam shastram mein namak jo hai ye sanatan jeevan ko batlata hai when you want to keep butter for longer time put salt inside epudaina nu venna tarase po kala kala undalante daalo uppu chestaru agar ki aap makhan ko der tak rakhna chahte hai usme kuch namak dal dijiye that's why when you make a pickle put more salt so ne manam uraga betna apudu daalo uppu baaga vesthunaru agar achar rakhna ho to usme namak dal dijiye it will last long time aa chaala kala untundi aur uski rakhna der tak rakhna that's how you can preserve the leather and the other things aa vidhamaga iyaka charma vastulu aa vidhamainavi ala uppu tho bhadram chestunaru aur isi prakar chamde ki bhi rakhna lagte hoti hai salt can increase the life authority uppu aneka vastulanu kaapaduto vaati yokka jeevitham ekku chestundi yeki namak seja kisi bhi vastu ki jindagi badhti hai so salt is a symbol of new life uppu nootana jeevalaku soochana ga undi namak se naye jeevan ki soochana hoti hai becoming a new creature in larger style he become like a palm tree bhavane yesu christulo divaka nootana paatra ga chebari niu samara hukshamavudu yesu mati me agar aap naye srishti ban jate hain khajur ke ped ke samana jate hain a palm tree oka samala hukshamu khajur ka vriksh ban jate hain and there comes a new life into you daalwa ka neeku nootana jeevam vastundi aapke andar ek naya jeevan aayega only a small quantity of salt oka koddi uppu maatrame oh sa namak yet it brought new life in so many springs and so many wells ayilo aneka jalamala oodalonu baavalonu aa jeevam kaliginchindi oyese namakte tamam jalasayam ke jal badal gaye and there so your life can become aa vidhamaga nee jeevitham kuda chebadunu సంతోషము సమాధానము ఆశీర్వాదము ప్రసరింపచేయు శాంతిపూర్ణ through your chain life మీ మాత్రమైన జీవితం heavenly joy, heavenly peace, wherever you go. ఇంకానే తులు మీరు ఎక్కడ వెళ్ళినప్పటికీ అదే సంతోషము సమాధానము అనేకులు పొందురు మాత్రమైన జీవితము అనేక జీవితములను మార్చును ఏక్ బదలే హే జీవన్ కే ద్వారా కిట్లో కే జీవన్ బదల్ జాయేంగే has your life become like a palm tree yaka jeevitamo samala hustamare aina da kya aapka jeevan khajur ke vriksh ke saman ban gaya hai completely entirely fully fruitful sab bhona maga kevalam phalabaritamaga hai kon riti se phalvant ho gaya hai even though maybe like rahab harlot vadavela rahab anti vesti aina parigiri aap rahab vesti ke saman ho to your faith God can make you like a palm tree. ఏ విశ్వాసము ద్వారా దేవుడు నిన్ను సమారా హుక్కమలే చేయును. ఆత్మ విశ్వాసం ద్వారా పరమేశ్వరు ఆపు హజూర్ కబ్రిస్తునా దేవుడు. Today you are like a barren tree, thorn, full of thorn and thistle. And no life, no business. నేటి దినం వరకు నీవు ఒక బంజర హుక్కమలే నిష్ఫలితముగా ముళ్ళు గచ్చ పరవలే ఉన్నావు. హో సక్తా హై కి ఆప్కా జీవన్ నిష్ఫల్ హో ఆర్ బంజర్ హో और आपके जीवन में कांटे और सितारे भरे हो नाउ लेकिन अभी आप खजूर के वृक्ष के समान हो जाएंगे हेब्रियों 11:31 by faith the harlot Rahab perished not with them that believe not and she has received the spies in peace इब्रानी 11:31 हेब्रियों 11 31 విశ్వాసమును బట్టి రాహబను వేస్తియా వేగుల వారిని సమాధానముగా చేర్చినందున అవిధేయులతో పాటు నశింపకపోయేను
खराब इससे आगे न मानने वाली वालों के साथ नाश नहीं हुई, इसलिए कि उसने भेदियों को कुशल से रखा था। వంశావళి పట్టిలో వ్రాయబడినది. అనేక సంవత్సరముల కిందట సంవత్సరముల క్రితము చనిపోయేది. టుడే హర్ నేమ్ హర్ లైఫ్ ఇస్ బీయింగ్ ఆయనను నేటి వరకు ఆమె పేరు ఆమె జీవితము అనేకులకు సంతోషము కలిగిస్తున్నాయి. ఆమె జీవితం ద్వారా అనేకులు నిజమైన విశ్వాసమును కనుగొనుతున్నారు. జీవానికి ద్వారా చిన్న విశ్వాసం ప్లాంటెడ్ in the house of God forever. Ame devuni yokka mandiramulo nirantaramu naatabadinadi. Aa parameshwar ke bhavame hamesha ke liye roki gayi hai. There is much more to be said. Double founding blood house of God. Devuni yokka intilo naatabadina vishayamai vistaramaga cheppavalasindi. Hamesha ke bhavame rope jaane ke vishayam bahut kuch kaha ja sakta hai. We live in the wonder time. Daani marasadi samayam karakai mana odili pettidamu. Ami sisai ko dusre samay ke liye chhod denge. But now we request you. Aithe ippudu mevu mimmalu betti maaru. Don't be like a Jericho with barrenness and unfruitfulness. మీరు గొడ్డు తరములో బంజరు తరములో ఎరికో వలె ఉండకూడదు. ఆపే జీవన ఎరికోకి సమాన బంజర్ ఆర్ నిష్ఫల నా రహనే పాయే. City of prosperity, wealth, high wealth, but barren spiritually. వర్ధిలినటువంటి ధనమైనటువంటి ఔన్నత్యమైనటువంటి ప్రాకారములు గల పట్టణము గాని అయితే ఆత్మీయముగా ఊంచే దివార్ వాళ్ళ నగర ఆత్మిక అయితే ఇప్పుడు ఒక కొత్త పాత్ర వలన ఉప్పు వలన పట్టణం అంతయు మార్చబడినది. లేకిన్ నే పాత్ర నమస్తే సారా నగర్ బిల్కుల్ టుడే యు గో అండ్ సీ ఫర్ యువర్సెల్ఫ్ hundreds of palm trees everywhere. నేలకు కూడా పోయి చూడండి, వందల కొలది తమాల వృక్షములు ఆ పర్ణమందంతట ఉన్నది. సోనే అగర్ ఆప్ జీరో నగర్ జాయేంగే ఆప్ దేఖేంగే కిత్నా మన్ భావనా హై చారో తరఫ్ ఖజూర్ కే వృక్ష లగే హై. ద కర్స్ ఆఫ్ సిన్ హస్ బీన్ రిమూవ్డ్. పాపము యొక్క శాపము తొలగించబడినది. భయే కి పాప శ్రాప్ చలేగే. ద కర్స్ ఆఫ్ ది బ్యారెన్నెస్ ఇస్ గాన్. రొడ్డు తరమ యొక్క శాపము పోయినది. ఏ పంజరాస్ పక శ్రాప్ ఇచ్చ లాగే హై. When these men came humble themselves and repented and believed and the word of God. ఈ మనుషులు వచ్చి తగ్గించుకొని పశ్చాత్తాపడి దేవుని వాక్యమందు విశ్వసించిరి. లోనే మన శ్రాయా సాక్య ఆర్ పరమేశ్వర్ కే వచన పై విశ్వాస కియా. And therefore the last camp comes evening. ఆ విధముగాని నీ జీవితం ఈ సాయంకాలమున కాగరుగును. ఆరి చిత్రాసి సంధ్యా తోవి ఆత్మ జీవన్ బదల్ జా సక్తా. By receiving, by welcoming the Lord Jesus by simple faith, సామాన్య విశ్వాసముతో నీవు నీ లోనికి చేర్చుకున్న వలన స్వీకరించడం వలన కలుగును. అప్లే సర్వ విశ్వాస ద్వారా నువ్వు ఈ స్మృతి ఉదాహరణ మానేసి ఐ విల్ గో ఆన్ చేంజింగ్ యూ. అప్పుడు ఆయన మార్చుతూనే వెళుతున్నాను. అవును ఆత్మ బదులుతా జాయగా ఐ ఫైండ్ ద లైట్ ఆఫ్ గాడ్ స్ప్రెడింగ్ అవుట్ ఆల్ డైరెక్షన్. అప్పుడు దేవుని యొక్క వెలుగు అన్ని వైపుల వ్యాపించుతున్నాను. ఆ ప్రేయింగ్ ఆఫ్ జీవన్ చాలా తరఫ్ ప్రభు కి జ్యోతి ఫైలింగ్ అండ్ యువర్ వర్డ్ అండ్ యువర్ డీడ్స్ విల్ బ్రింగ్ ఫోర్త్ ఎవర్లాస్టింగ్ ఫ్రూట్. నీ మాటలు నీ క్రియలు శాశ్వతమైనటువంటి ఫలములను ఫలించుతున్నాను. ఆర్ ఆఫ్ జీవన్ ఆఫ్ కాలం జో హే ఓ పరమేశ్వర్ కి ఫల లాతా జా. యువర్ యే విల్ బి యే యువర్ నే విల్ బి నే. నీవు అవునంటే అవును కాదంటే కాదు గానే ఉండు. ఆఫ్ నీక నీ ఎవ్రీథింగ్ యూ డూ అండ్ సెండ్ విల్ బ్రింగ్ ఫోర్త్
everlasting results. You chain the Yavatano, Yapatra the Yavatano, Nikyarta and a Palamu Palin. And you will see many more palm trees around you. Upon me to think, I read Tamara Hutabuni. Oh, come unto him. And don't delay. Shall we pray? Will you kindly remain prayer for a moment? God is speaking to you. Your life is barren. And very unfruitful. This evening you want to become like a palm tree. You want never completely from the past barrenness. You want your word and your deeds to bring forth everlasting fruit. Now you are sorry for the past sin. You want the life of Lord to be poured into you. You want to become a new creature, new group. Thereby, simple babies your hands. We want to send the card to you. Wherever you are, please show him, can we see? You have shown already, don't show again. This very evening, all your band will be taken away. You find the everlasting fruits coming out to life day by day. Everlasting peace, everlasting joy, everlasting wisdom, everlasting love, everlasting purity, everlasting glory, everlasting inheritance, everlasting friends, everlasting beauty, everlasting new for eternity. Come unto him, call upon him, lend your hand. Anybody else? Now we keep married. Now send the card to you. Those who have shown them already, don't show it. But please show them, can be seen also. Anybody else? Can you oblige us by showing it very high? Yes. Otherwise, they cannot see your head. Lift them above your head. Is anybody else, please? Don't go empty in the presence of God. God of grace, God of love, God bless you. Krupa gala devudu, prema gala devudu, ninnu jeevinchagorutunnadu. Right now, he'll forgive you. Ippude aa ninnu kshaminchunu. And wash you. Ninnu kadugunu. And cleanse you. Ninnu pavitram. And transform you. Ninnu maarchunu. Take away old nature. Paapa swabhavam teesiveyunu. And give divine nature. Daiva swabhavam ichunu. Bring forth everlasting fruit. Shashvatamaina phalamunu palimpa cheyunu. And he called upon him. Ayanaku manapettinappudu. Anybody else? Inkevaraina unnara? Anybody else? Evaraina unnara? Cards are being sent to you. Card me pampistunnamu. You can keep married. Like a stay ettuntandi. Wherever you are. Meer evaraina ekkadaina sari. And give us back the part of portion for address. Kindi bhagamunu chinchi address tho ivandi. Our supplier inside. Handa lopala unde varu, velapala unde varu, ekkada unde varu sari. Sari, you can see. Chey ikkaramaitattu ettuntandi. Anybody else? Anybody else? Inkevaraina unnara? Evaraina unnara ekkadaina? Chey ettuntandi. Inka evaraina chey ettuntandi. Anybody else, please? Inka evaraina? Anybody else? Inka evaraina ekkadaina unnara? Kali, show them, can you see, please? Dai chesi mee chey saachi untandi, kanabadinattuga untandi. Anybody else, please? Inka evaraina? Inka evaraina unnara? Our loving Heavenly Father, God of grace, our mighty God, in thee name of Lord, your Savior, must daily call upon thee for those who are now showing hands for prayer. We thank thee for thy word with hell and their heart. We pray that word may enter more deeply. As they have seen their condition and their sin, may they confess every sin with thy help
And that they claim the precious blood for cleansing. And I sought a new life for transformation. And like a new crew, they become a new creature. And by their chain lie many more wells of body water we change. And by one cruise, many springs in Jericho were transformed. And by the new vessel, many more homes blessed. Heavenly daughter, fill them. And the Majada body favor. Become thy heavenly palm trees in thy house like roots. Yielding everlasting fruit for eternity. By their words and by their deeds. By their thoughts and prayer. By their life and fellowship. Lord bless them. We pray in the name of the Lord Jesus Savior. गुलाब से बच गए जो समाई करके है संसार प्रभु का भजन गाओ आदर महिमा तुम्हारे जवान आदर महिमा आए जीवन को मार्ग में मेरा यतन भीतर आए जीवन को मार्ग में मेरा यतन कहता था मैं तुझ वचन जाने मैं Let's go.
दुनिया के धर्म करवा दे जान जता था स्वर्ग Yeah.
From falling and lent us all the sense of glory, receiving joy to the only work of our Savior, the Lord is the glory, being a power, both now and forevermore. Amen.